ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาบารมีของครูบาอาจารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวเพื่อชาวประชา ครูบาอาจารย์ได้เมตตามอบเวลา เวลา 15 นาฬิกาถึง 17 นาฬิกา หื้อพระสงฆ์เผยแผ่พระพุทธสาร หรือว่าจัดรายก๋านออกอากาศ วันนี้อาตมาภาพได้ปฏิบัติหน้าตี้ ได้มาปบปะกับศรัทธาญาติโยม โยมป้อโยมแม่ตังหลายต๋ามเวลาตี้นัดหมายกั๋นไว้ ทุกวันพฤหัสบดี 15 ถึง 17 นาฬิกา จ๋นกว่าจะมีก๋านเปลี่ยนแปลงในอนาคตไปหน้านะ ศรัทธาญาติโยม วันนี้เฮามาปบปะกั๋นวันตี้ 29 วันพฤหัสบดีตี้ 29 เดือนมกรา ศักราชพระพุทธาได้ 2569 พระวรรษา นับแต่ก๋านตี้พระพุทธองค์ปรินิพพาน มาเถิงวันนี้ก็ 2,000 กว่าปี๋แล้ว ศรัทธา 2,569 ปี๋ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันเวลาผ่านไปล่วงไป บัดนี้เฮาต้านเจ้าตังหลายได้ทำอะไรอยู่ สังขารมีความเสื่อมไปเป๋นธรรมดา เธอทั้งหลายจงยังประโยชน์ตนและประโยชน์ผู้อื่นหื้อเถิงพร้อม วันเวลาบ่คอยถ้า สังขารมีแต่จะเสื่อมไป นี่ พระพุทธองค์ทรงเตือนว่าอย่าตั้งตั๋วอยู่ในความประมาท อย่าไปกึ๊ดว่ายังสุขภาพดีอยู่ อายุยังจะไปแหมเมินแหมไก๋อยู่ บ่มีใผตี้จะมีนิมิตหมายคาดคะเนได้ว่าเฮาจะอยู่ไปแหมกี่วันกี่เดือนกี่ปี๋ ศรัทธาญาติโยม เวลาตี้ยังมีลมหายใจ๋อยู่นี้นะ ยังมีก๋ำลังวังชาอยู่นี้ ควรตี้จะเป๋นเวลาตี้เฮานำมาสร้างประโยชน์ตนประโยชน์ผู้อื่นด้วยความบ่ประมาท ทำบุญ สร้างหื้อตาน สร้างตานบารมี ศีลบารมี ภาวนาบารมี อันทำหื้อเกิดปัญญาบารมี ควรตี้เฮาต้านเจ้าตังหลาย จะบำเพ็งปฏิบัติเท่าแต่อัตภาพและก๋ำลังเฮาจะทำได้ ก็หื้ออยู่ในความบ่ประมาทอย่างตี้พระพุทธองค์ทรงตรัสทรงสอนหมู่เฮาตังหลาย สังขารมีอันเสื่อมไปเป๋นธรรมดา ศรัทธา บ่มีใผจะล่วงป๊นจากความเสื่อมของสังขารไปได้ ข้อนี้อู้กับละอ่อนบ่ฮู้เรื่องนะ ละอ่อนวัยรุ่น ละอ่อนหนุ่มสาว บ่ฮู้อะหยังคือความเสื่อมนะ เขาจะหันแต่ความเจริญแต่ฝ่ายเดียว เออ ก็เจริญขึ้นนะ จากน้อยเป๋นใหญ่ บ่าเดี่ยวนี้ อู้ เป๋นสาวเป๋นบ่าว ก๋ำลังวังชาดี ทำก๋านทำงาน มีความสุขสนุกสนานเต็มตี้นะ ใจ๊ชีวิตสนุกสนาน เสื่อมของสังขาร แม้จะหันความเจ็บบางครั้ง เกิดความเจ็บความป่วยขึ้นมาบางครั้ง รักษาได้ฮักษาหาย นี่เขาก็บ่ได้ใส่ใจ๋เรื่องสุขภาพเต้าใด ศรัทธา แต่ว่าหมู่เฮาเจ้าข้าตังหลายตี้เป๋นคนเฒ่าคนแก่ พออู้เถิงว่าสังขารมีความเสื่อมไปเป๋นธรรมดา ความชราวัยตี้ผ่านไป นำความชรามาหื้อแก่เฮาต้านเจ้าตังหลาย อายุตี้เพิ่มขึ้นนั้นหมายถึงว่าความชราก็เพิ่มขึ้นทุกวันทุกวันศรัทธา บัดนี้เฮาต้านเจ้าตังหลาย ผู้ฟังก็ดี ผู้ตี้ก่ำลังสนทนา นำสารธรรมมาสนทนาอู้จ๋านี้ ก็อยู่ในช่วงวัยตี้เรียกว่า สว นี่ เป๋น สว ตวยกั๋นตึงเปิ้นตึงตั๋ว อาตมาภาพและโยมป้อโยมแม่ เข้าสู่ในวัยตี้เรียกว่าเป๋นวัยผู้สูงอายุสมบูรณ์แบบแล้ว อายุ 60 นี่ปฏิเสธบ่ได้ว่าเป๋น สว ใผบอกว่าบ่แก่เตื้อลอ อายุมาอี้ บ่ใจ้แก่เตื้อนา ข้าเจ้าบ่แก่เตื้อ อี่ป้อบ่แก่เตื้อ เต้ายังเยียะก๋านได้อยู่ ยังบ่าแปงแฮงมีอยู่อาจ๋ารย์เนี่ย ยังกิ๋นข้าวลำกิ๋นน้ำลงอยู่ สุขภาพแข็งแรงเตะปิ๊บดังอยู่ บ่แก่เตื้อแน่ ศรัทธา ใผจะปฏิเสธอย่างใด ขอเป๋นเอนนั่งยืน นั่งยันนอนยันอย่างใดก็ต๋ามนะ ก็เหมือนกับโกหกตั๋วเก่าอะ ศรัทธา ความจริงแล้วก็คือเมื่ออายุนักขึ้น สิ่งตี้เฮาหันในตั๋วเฮามันเปลี่ยนแปลงไปจริงๆ ก๋ำลังตี้เกยมีเนาะ สุขภาพตี้เกยดี บ่เกยปวดหัวเวียนหัว บ่เกยเป๋นโน่นเป๋นนี่ มันเริ่มเป๋นมากำน้อยกำน้อย เริ่มตั้งแต่เจ็บหัวเข่าแข้งขามา ต๋ามัวมัวฟางฟาง หูได้ยินพ่อง บ่ได้ยินพ่อง แข้งขายกบ่ค่อยขึ้น อันกูเตื้อก็ยกขึ้นข้ามอยู่เนี่ย ตัดนี่ก่อมนี่กุ่มนี่ อายุบ่อี้มายกบ่ข้าม ข้องสะดุดปักขมำปิ๊ก ปักกระดิกปิ๊กกระวำไป ขมำหัวทิ่มบ่อไป นี่ก็จะได้หันว่าร่างก๋ายเฮาบ่เหมือนเดิมเนาะ อย่างอาตมาภาพสังเกตตั๋วเก่านี่มาตั้งแต่ 60 ป๋ายมานี่ ฮู้สึกเลย ศรัทธา ฮู้สึกตั๋วเลยว่า โอ้ นี่กะ ความเปลี่ยนแปลงของสังขารมันบ่อยู่เหมือนเดิมนะ เกยทำก๋านทำงานเนี่ย อาตมานี่ต๋อนหนุ่มๆ ก็คือทำงานเรื่องผู้รับเหมาก่อสร้างเนี่ย ทำงานอย่างหมู่นี้นี่ขึ้นหลังคาบ่มีวันเก๋งละ ศรัทธา ขึ้นไต่หลังคาเดี๊ยะๆ ได้เลยเนี่ย แต่บ่าเดี่ยวนี้บ่อย่างเก่า มันฮู้สึกว่าร่างก๋ายแฮงบ่เหมือนเดิม แล้วก็สายต๋ากับก๋านทรงตั๋วก็บ่ดีเหมือนเดิมแล้ว นะ แล้วก็เหมือนกับจะกั๋วน่ะ ศรัทธา เหมือนกับคนตี้ โอ้ เหมือนกับบ่เกยอะ บ่เกยงานแบบนั้นน่ะ ทั้งๆ ตี้บ่าก่อนนี้บ่กั๋วหยังนะ แต่บ่าเดี่ยวนี้มาผ่อแล้ว โอ้ บ่ได้เรื่อง ศรัทธาเนาะ อันนี้ก็คือเรื่องของสุขภาพของเฮาตังหลาย เมื่ออายุนักขึ้น อายุนักขึ้น วัยเปลี่ยนแปลงไปนี้ สิ่งเหล่านี้ก็มารบกวนทุกคน อาตมาคิดว่าทุกคนเผชิญปัญหาเหมือนกั๋น จะนักจะน้อยก็แล้วแต่บุคคลไป ใผตี้ใจ๊ร่างก๋ายยามหนุ่มนักนะ ใจ๊ร่างก๋ายผิดประเภท ทำงานเกินก๋ำลังของตั๋วเอง ติดต่อต่อเนื่องกั๋นมาเมินนาน กระดูกกระเดี้ยวมันก็เปลี่ยนแปลงผิดรูป บางคนเป๋นกระดูกทับเส้น โอ้ย ปวด ปวดทุกวันทุกเวลา ปวดตี้สะบักนะ ปวดตี้แข้งตี้ขาอย่างเอี้ยเนาะ ปวดหั้นปวดนี่ หมดแฮง อ่อนล้า บ่ค่อยมีแฮง บ่ค่อยมีก๋ำลัง โอ้ ไปตรวจผ่อ เป๋นเส้นเลือดตีบนี่ เนี่ย หลายคนนะ เป๋นนะ ศรัทธา อันนี้ก็ต้องระวัง เกิดจากก๋านตี้เส้นเลือดของเฮาน่ะเนาะ โรคหลอดเลือด เส้นเลือดหลอดเลือดตีบแตกตันนี่เปิ้นก็ถือว่าเป๋นโรคตี้อันตราย ป้องกั๋นได้ยาก ศรัทธา แล้วก็เสียชีวิตเร็ว เร็วกว่าโรคอื่นหมดนะ ศรัทธา ดีอยู่ดีๆ อยู่ โอ้ แลงมาได้ข่าวว่าไปเสียแล้วนะ เส้นเลือดแตก นี่ อี่ป้ออี่แม่ตังหลาย สิ่งเหล่านี้นะ เฮาต้านตังหลาย วันนี้ เวลานี้ วัยนี้ เฮายังสามารถตี้จะดูแล จะป้องกั๋นตั๋วเองได้อยู่นะ จะป้องกั๋นตั๋วเองได้ เพื่อจะบ่หื้อมันเกิดโรคภัยไข้เจ็บต่างๆ เจริญปอนโยมแม่ ว่าอย่างใด เนี่ย อันเสียงชัดเจนจัดดี อันนั้นเย็นดับไปอ่ะ อ๋อ ดับไปแหมวะกะ เออ นี่เกิดขึ้นจากอะหยังฮะ เอาใหม่ เอาใหม่ ฮะ อยู่ดีๆ ดับไปแล้วไหมล่ะ เออ นี่ อ๋อ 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 ชัดเจนจัดดีอ่ะ ดับไปอย่างเดียว เออ น่ะ ดับเมินอ่ะ ฮะ ดับเมินแล้วกะ เหมือนก่อนแม่จะโทรหาลูกเนี่ย อ๋อ เอา รอฟังแหมกลับมาเลยยัง เออ ใช่ไหม ก็เสียงชัดเจนจะดีกว่านะ เออ เออ อยู่ดีๆ คงจะเป๋นเรื่องของอันเนี่ยก็ ไอ้โปรแกรมออกอากาศของเฮาได้หื้อลองนัดเช็คกั๋นก่อนไหม เจ้า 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 เดี๋ยวลูกอู้อยู่กะ อู้อยู่แม่ อู้อยู่ อู้อยู่เจ้า ลองฟังก่อนเนี่ย เดี๋ยวนี้เงียบไปละ เงียบไปเนาะ อ๋อ โอเค โอเค เอ้า ไล่ผ่อกำ แม่ แม่ต้องฟังลูกแน่เลย เจ้า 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 สาธุ เอ้า ศรัทธา โปรแกรมนี้น่าจะมีปัญหาอะหยังสักอย่างแล้วเนาะ อาตมาสังเกตดูว่าบางเตื้อมันก็หยุดไปเนี่ย น้องเจเจจะบอกหื้อเป๋นประจ๋ำ ต๋อนนี้แม่แก้ว สิงห์แก้วว่าเสียงมันหาย เสียงมันหายไป อันนี้แม่แก้ว สิงห์แก้ว เอ๊ะ เสียงของอัน ของคลื่นสีขาวดีอยู่เนาะ ของคลื่นสีขาวดีอยู่ แล้วก็เสียงของลำปางเหรอ ดีกำดี ลำปางดับไปกะ อาจจะเป๋นตี้เครื่องส่ง โปรแกรมนี้น่าจะมีปัญหาอะหยังสักอย่าง เครื่องส่งดีอยู่ เครื่องส่งดีอยู่นะ แต่สังเกตดูว่า อ้าว บางเตื้อมันก็หยุดไปเนี่ย น้องเจเจ เอาละ ดี ดี ลำปางดีอยู่ น่าจะเป๋นตี้อัน ก้อนอันก็ถ่านอี่แม่หมดกะ หึ ถ้าถ่านหมดนี่เดือดร้อนนะ หึ ถ้าถ่านหมดแล้วโทรมาบอกนี่ โอ้ ลำปางดังปกติ แสดงว่าตี้บ้านอี่แม่ต้องมีปัญหาสัญญาณตี้บ้านแม่ย่าเนาะ โอ้ น้องนัท สถาพร สุทธาคำ ติดต๋ามอยู่ตลอด วันนี้แก้มแดงปิ๊งลิง ศรัทธาผ่อตางเฟซบุ๊กไลฟ์ สาเหตุเชื่อม ทำงานเชื่อมเนาะ เชื่อม โอ้ อันบ่มีหยังป้องกั๋นหน้านะ อะหยังบ่ได้ใส่ตี้ป้องกั๋น หน้าแดงปะลึงแล้ว ศรัทธาญาติโยม อู้เถิงเรื่องก๋านเป๋นคนเฒ่าคนแก่ เป๋นผู้สูงอายุนั้น หลายคนบอกว่า อัน อี่แม่บ่แก่เตื้อ อี่ป้อบ่แก่เตื้อ ก็คือยังบ่ใค่เป๋นผู้เฒ่าผู้แก่ผู้สูงอายุ แต่ว่าเฮาจะแก่อยู่แล้ว ทีนี้ศรัทธา บ่าเดี่ยวนี้เปิ้นบอกว่าสังคมผู้สูงอายุนั้นมีเยอะมาก มีจ๋ำนวนเยอะนะ กว่าวัยทำงาน เกินกว่าวัยทำงาน วัยทำงาน ซึ่งเป๋นสิ่งตี้จะยืนยันว่าในอนาคตไปหน้านี่คนเฒ่านะ บ่าเดี่ยวเนี้ยนะ คนเฒ่านักกว่าคนหนุ่ม ทีนี้คนเฒ่าก็คือในช่วงวัยเฒ่าแก่แล้วนี่ บ่ได้ทำก๋านทำงาน บ่ได้สร้างเศรษฐกิจอะหยังต่างๆ แล้ว มีแต่คนตี้วัยทำงานตี้ยังทำอาชีพทำก๋านทำงาน แล้วก็ทำงานก็ต้องแบ่งภาษีมา แบ่งเงินประกั๋นสังคมมา ทำมาจ้วยเหลือผู้สูงอายุนะ ตี้เปิ้นเก็บภาษีนู่นนั่นนี่นะ ศรัทธา เอามาดูแลผู้สูงอายุนะ อย่างตังตี้หมู่เฮาต้านเจ้าตังหลายได้ เบี้ยผู้สูงอายุก็คือสตางค์ตี้เฮาเก็บไว้ในอนาคต ในอดีตตี้ผ่านมา ตี้เฮาได้เสียภาษีหื้อกับรัฐไปต๋อนตี้เฮาทำก๋านทำงาน พอเฒ่าแก่มาเนาะ เฮาบ่มีบ่ามีแฮงหยังแล้ว 60 ขึ้นไป ตางรัฐบาลเปิ้นก็มาผ่อกอยนะ โอนเอาสตางค์มาจ่ายหื้อกับผู้สูงอายุนะ 60 ปี๋ก็ 600 70 ก็ 700 80 ก็ 800 นะ ว่าไป คน 90 นี่ได้แต่หื้อหมู่เนาะ น่าจะได้สักปันก็ฮะ 90 นี่ เปิ้นก็จ่ายหื้อกับดูแลผู้สูงอายุไป ก็ทำหื้อผู้สูงอายุปัจจุบันก็มีชีวิตตี้ดีขึ้น นี่ศรัทธา ในเมื่อจะใดเฮาก็แก่แล้ว ก็จะต้องแก่อยู่ดี ก็ต้องเฒ่าอยู่ดี ก๋านเตรียมตั๋ว ก๋านกระทำตั๋ว ก๋านปฏิบัติตั๋ว เมื่อเฮาเป๋นผู้สูงอายุนั้นเป๋นสิ่งสำคัญมาก อย่าลืมว่าชีวิตของเฮาเกี่ยวเนื่องกับคนอื่น เมื่อเฮาเฒ่ามาแล้ว เฮาอยู่กับครอบครัว อยู่กับลูกกับหลาน เกี่ยวเนื่องกับคนอื่น ส่วนใหญ่นะ แต่ว่าบางคนบางท่าน โอ้ อายุนักขึ้นมา คน ครอบครัวก็แตกกระจัดกระจายกั๋นไปอยู่คนตี้คนแห่ง บ่มีใผมาดูแล บางดูแล นะ ไปอยู่ในศูนย์ตี้เปิ้นดูแลผู้ แม่ดูแล นี่ก็มีเยอะนะ ศรัทธา สังคมสมัยนี้เป๋นอย่างนี้ นี่ ในก๋านตี้เฮาเป๋นผู้สูงวัย ผู้สูงอายุนั้นนะ จ๋ำเป๋นจะต้องเรียนรู้นะ เรื่องของเตรียมความพร้อมในเรื่องของร่างกาย จิตใจ๋ สังคม แล้วก็เศรษฐกิจ เพื่อหื้อชีวิตตี้ยืนยาวของเฮานั้น ยืนยาวอย่างมีความสุข ปึ้งปาตั๋วเองได้ แล้วก็มีคุณค่าในตั๋วเอง ตี้เฮาจะเป๋นอย่างใดอย่างอันใดนั้นนะ ก็จะต้องเริ่มจากก๋านดูแลตั๋วเองในเรื่องของอาหารก๋านกิ๋น กิ๋นอาหารหื้อครบห้าหมู่ ออกก๋ำลังก๋ายสม่ำเสมอ แล้วก็ต้องมีก๋านตรวจสุขภาพประจ๋ำปี๋ ปรับสภาพแวดล้อมตี้อยู่อาศัยหื้อปลอดภัย แล้วก็มีความกึ๊ด หรือว่ามีทัศนคตินะ ภาษาวิชาก๋านเปิ้นว่าทัศนคติเชิง ต่อก๋านเปลี่ยนแปลงของชีวิตเนี่ย ก๋านเปลี่ยนแปลงชีวิตตี้อายุนักขึ้น ต้องอยู่กับความเจ็บความป่วยมากขึ้นนะ อยู่กับความเหงาความว้าเหว่มากขึ้น จะต้องปรับตั๋ว มีความกึ๊ดทัศนคติเชิงบวก ต่อก๋านเป๋นอยู่นั้นๆ ศรัทธาอี่ป้ออี่แม่ตังหลาย เริ่มจากเรื่องของสุขภาพเนาะ สุขภาพก็คืออาหารนั่นเอง เรื่องของสุขภาพก๋ายอาหาร เฮาเฒ่าคนแก่นี้ สิ่งตี้จะต้องเน้นก็คือผักผลไม้ ซึ่งเป๋นอาหารตี้ย่อยง่าย แล้วก็มีแคลเซียมสูง แล้วก็ลดเลี่ยงนะ เลี่ยงอาหารตี้มีรสตี้เผ็ดจัด เค็มจัด อย่างต่างๆ กิ๋นอาหารจืด กิ๋นอาหารตี้บ่มีไขมันนะ ลดอาหารตี้มีไขมันสูง พวกปิ้ง พวกย่างนะ กล้วยทอดก้า อะหยังหมู่นี้นี่ ศรัทธา มีผลกับสุขภาพนะ มันมีคอเลสเตอรอลสูง มีแป้ง มีไขมันสูง มีน้ำมันสูง นี่อันตรายนะ ก็ต้องลดอาหารพวกนี้ อาหารนี่เป๋นสิ่งสำคัญ ศรัทธา ต้องกิ๋นอาหารหื้อครบ แล้วก็เน้นในส่วนอาหารตี้มันย่อยยาก เพราะอายุนักแล้วก๋านย่อยอาหารนี่ มันจะยากกว่ายามเป๋นหนุ่มๆ เนาะ ระบบย่อยอาหารของเฮาซึ่งเหมือนน่ะ กิ๋นข้าวเหนียวนี่ก็บ่ค่อยดีนะ คนเฒ่าคนแก่ แต่ว่า โอ้ ต้านอาจ๋ารย์ ถ้าบ่แต่น้อยเถิงใหญ่ กิ๋นข้าวเจ้าข้าวหุงมันตึงบ่อิ่มเนี่ย อี่แม่อี่ป้อตังหลาย บางเตื้อเนาะ เฮาบ่ได้กิ๋นเปื้อมันอิ่มอย่างเดียวนะ กิ๋นเปื้อสุขภาพนี่ มันสำคัญอยู่ สุขภาพนี่เฮากิ๋นข้าวเหนียวนัก เปิ้นว่ามันมีน้ำต๋าลนักเนาะ น้ำต๋าลนักมันก็จะเพิ่มน้ำต๋าลในเลือดของเฮา ความดันเบาหวานมันจะควบคุมบ่ได้ แต่ว่าถ้าเฮากิ๋นข้าวเจ้าข้าวสวยนี่ มันเป๋นข้าวตี้ย่อยง่าย ศรัทธา เมื่อมันย่อยง่าย มันก็สบายกับระบบย่อยอาหารเนาะ กิ๋นอะหยังเข้าไปมันย่อยง่าย มันก็บ่ต้องหนักต๊องเฮา ใจ๊เวลาย่อยบ่เมิน พวกผักเนี่ย ผัก ป๋า ผลไม้นะ อาหารตี้มันมีคุณค่า มีแคลเซียมสูงนี่ มีแคลเซียมสูงนี่ควรจะกิ๋นพวกมะละกอเนี่ย ผลไม้ตี้หาได้ง่ายๆ เนี่ย ศรัทธา มะละกอหรือมะกล้วยเต้ดนะ กล้วยอ่อง กล้วยน้ำว้าบ้านเฮา กล้วยน้ำว้าหรือว่ากล้วยอ่องบ้านเฮาเนี่ย เป๋นอาหารตี้บำรุงก๋ำลังเนาะ ศรัทธา เป๋นยาอายุวัฒนะ คนเฒ่าคนแก่อายุยืนต้านนึ่งเกยถามเปิ้น โอ้ อี่ป้ออายุยืนตะ หยังมาแข็งแรงอย่างอี้ อี่ป้อมียาดีหยังนี่ โอ้ อี่ป้อนี่ แลงมาเป๊กนึ่ง อี่ละเป๊กเลยนะอาจ๋ารย์ บ่กิ๋นนักกว่านั้น ป้อกิ๋นเป๋นยาเป๊กเดียวนะ เป๊กเดียวก็คือหมอกก๊อกน้อยๆ นะศรัทธา เป๊กนึ่ง แล้วก็อย่างอื่นลอ อ๋อ แล้วป้อกิ๋นกล้วยทุกวันนะอาจ๋ารย์ วันบ่ต่ำกว่าสามแก่น ว่า บ่ต่ำกว่าสามแก่น ต๋อนเจ๊าๆ นี่ต้องกิ๋นกล้วย ก็บ่ค่ำบ่แลงนี่ก็กิ๋นกล้วยนะ มันจ้วยได้ในก๋านขับถ่าย โอ้ สบายว่ะ เออ กิ๋นกล้วย กิ๋นกล้วยอ่อง กิ๋นกล้วยน้ำว้าเป๋นประจ๋ำ บางคนเปิ้นเอาไปดองน้ำผึ้งแหมกำลอนะ แต่ว่าดองก็ได้ บ่ดองก็ได้ กิ๋นบ่ดายเนี่ยนะ ง่ายๆ นี่กล้วยน้ำว้า กล้วยอ่องเนี่ย เป๋นตั๋วตี้มีสารอาหาร สารอาหารตี้ดีเยอะ มีแคลเซียม มีอะหยังหลายอย่างนะศรัทธา บำรุงก๋ำลัง แล้วก็ทำหื้อระบบก๋านย่อยอาหารของเฮานี่ ก๋านขับถ่ายนี่ง่ายนะ นี่คือเรื่องอาหารสำคัญศรัทธา เน้นเรื่องอาหารนะ แล้วก็ก๋านออกก๋ำลังก๋ายก็อีกเรื่องนึ่งตี้สำคัญเหมือนกั๋น โอ้ เฒ่าแล้วอาจ๋ารย์จะหื้ออี่แม่ไปวิดวิดวิ่งวิ่งได้อย่างใดนะ บ่ใจ้อั้นศรัทธา ออกก๋ำลังก๋ายในตี้นี้นะ บ่ได้หมายเถิงว่าต้องวิดต้องวิ่งอย่างเดียวลู่เนาะ ก๋านเดินนี่ศรัทธานะ ก๋านเดิน ปกติเฮาอาจจะเดินจ๊าๆ แต่ว่าถ้าออกก๋ำลังก๋าย ก็อาจจะเดินเร็วขึ้นมาหน้อยนะ แต่ไปหื้อมันเร็วเกิน มันจะต้าว ตี้เปิ้นสอนบ่าเดี่ยวนี้ ผู้สูงอายุนี่ โอ้ เปิ้นไปมีครูสอนด้วยเนาะ สอนเต้นบัสโลปพ่อง บัสโลปนะ สอนเต้น ออกก๋ำลังก๋าย แอโรบิกนี่เปิ้นสอนกั๋นเนาะ บางคนนี่ 80 70 80 นี่เต้นยอกๆ แยกๆ ได้อยู่นะนี่ ศรัทธา ออกก๋ำลังก๋ายนะ อสม. หมู่บ้านต่างๆ นี่เปิ้นส่งเสริมลอ หื้อประชาชนในหมู่บ้านออกก๋ำลังก๋ายก็ทำกั๋น อย่างน้อยนะ วันละสัก 20 นาที 30 นาที อย่างน้อยหื้อได้ทำทุกวัน หื้อมีก๋านเคลื่อนไหวออกก๋ำลังก๋าย อย่างน้อย 20 นาที 30 นาที แล้วก็สัปดาห์นึ่งก็สัก 3 วันนะ สัก 3 วัน อาจจะบ่ทุกวันก็ได้นะ แต่ว่าสัก 3 วัน ต้องต่อเนื่องนะ ออกก๋ำลังก๋ายก็ 30 นาทีขึ้นไปอีกเต๊อะ 20 นาที 30 นาทีก็ได้ นี่ก็ต้องหมั่นศรัทธา ถ้าเฮาหมั่นออกก๋ำลังก๋าย เหงื่อออกหยังต่างๆ มันจะขับของเสียออกจากร่างก๋าย ทำหื้อร่างก๋ายกระปรี้กระเปร่า โรคซึมเศร้าจะหนี มันอยู่บ่ได้โรคซึมเศร้านี่ ถ้าเฮาออกก๋ำลังก๋ายเต้าศรัทธา มันจะหลั่งสารเอนโดรฟินอีกอะ เปิ้นว่านะ เอนโดรฟินก็สารหยังบ่ฮู้นะ ภาษาแพทย์เนาะ ตี้มันหลั่งสารแห่งความสุข บ่ต้องไปภาษาฝรั่ง สารแห่งความสุข ถ้าออกก๋ำลังก๋ายสารตั๋วนี้มันจะออกมาว่า จิตใจ๋จะเบิกบานกระปรี้กระเปร่าเนี่ย ศรัทธา มันอยากยิ้ม อยากหัวเราะ อยาก มันมีความสุข หลั่งสารแห่งความสุขออกมา ถ้าเฮาได้ออกก๋ำลังก๋ายนะ ไล่โรคซึมเศร้า ไล่ความเหงา ความหงอยออกไปเนี่ย วันนึ่งถ้าได้ออกก๋ำลังก๋าย ได้กิ๋นอาหารดีๆ อันนี้ก็สุขภาพก็จะดี แล้วก็อีกอย่างนึ่งตี้สำคัญก็คือตรวจสุขภาพ ตรวจร่างก๋ายประจ๋ำปี๋ อย่างน้อยปี๋ละครั้ง ดูแลสุขภาพช่องปากหื้อดี เฮาจะต้องกิ๋นต้องบริโภคต่างๆ อนามัยช่องปากนะ เกี่ยวกับฟัน เกี่ยวกับหยังหมู่นี้นะศรัทธา หินปูนมันนักไปก้า หยังไปก้านี่ คุณหมอเปิ้นจะดูแลหื้อ นี่ ไปตรวจสุขภาพ บ่าเดี่ยวนี้นี่ อสม. เนาะ แต่ละหมู่บ้านเปิ้นก็เน้นผู้สูงอายุ ผู้สูงวัย มีนัดเจาะเลือด นัดตรวจเลือด เช็คเรื่องยา อี่แม่ยาหมดแล้วยัง ไปหาหมอวันใด อสม. เปิ้นจ้วยเช็ค จ้วยดูแล อันนี้ก็ดีไปอย่างเนาะ มี อสม. บ่าเดี่ยวนี้ อสม. มีความฮู้ตางด้านก๋านแพทย์ เจาะเลือดได้ ทำอันนู้นอันนี้ได้นะ เหมือนกับ พยาบาลน้อยๆ ในหมู่บ้านในชุมชน คอยดูแลคนเฒ่าคนแก่ อันนี้ก็ดีไปอย่างเหมือนกั๋นสำหรับในชนบทบ้านนอกของเฮา แต่ว่าคนตี้เปิ้นอยู่ในชุมชนเมือง อยู่ในเมืองใหญ่เมืองหลวงก็อาจจะยากหน่อย แต่ก็มีชุมชนเมือง เปิ้นก็จะมีประธานชุมชน แล้วก็ อสม. ของชุมชนเหมือนกั๋น ก็คอยดูแล ก๋ำกับดูแลเรื่องสุขภาพของคนเฒ่าคนแก่ไปตวย แล้วก็เลี่ยงปัจจัยเสี่ยงต่างๆ เนาะ อันจะเกิดทำหื้อสุขภาพเฮาถดถอยลงไป อย่างเช่นเรื่องของบุหรี่ เรื่องของแอลกอฮอล์นี่ อายุนักขึ้นมา จะมาเยียะอย่างเก่า อย่างหนุ่มอย่างก๋ำ มันก็บ่ได้แล้วศรัทธา ไปสูบบุหรี่นักนี่ ปอดเฮามันทำงานมานักแล้วโล ดีบ่ดีก็มีปัญหาเนาะ มะลงมะเร็ง มะเสง มะเมีย มะแม่เนี่ย มะเร็งปอดนี่ ก็อันตรายสำหรับคนตี้อายุนัก ถ้าเฮายิ่งไปทำปัจจัยเสี่ยงหื้อเกิดขึ้น สูบปุลงบุหรี่นี่ก็จะเป๋นอันตราย ต้องงดเรื่องหมู่นี้เนาะ แอลกอฮอล์ก็เช่นเดียวกั๋น ต้องลด บางคนนี่บ่ลดอะ มีแต่เพิ่ม ลงทุนมาเมินแล้วอาจ๋ารย์เอ๋ยนะ ลงทุนมาเมินแล้ว เฒ่า 80 90 เมาออแอออแอ อายละอ่อนเขาเนาะ อี่ป้ออี่แม่ตังหลาย ต้องลดเรื่องหมู่นี้ลงเนาะ อย่างน้อยเฮาก็เป๋นแบบอย่าง เป๋นตั๋วอย่างกับลูกกับหลาน ตี้เขาใหญ่หน้ากาบาน โอ้ มาหันปู่หม่อน อุ๊ยหม่อนตี้เคารพนับถือ เมาอย่างละอ่อน เขาก็จะน้อยใจ๋เอา แล้วก็อนาคตไปหน้าเนี่ย จะเอาเฮาเป๋นตั๋วอย่างนะ จะไปเป๋นตั๋วอย่างบ่ดีกับลูกกับหลาน ลดพวกนี้ลงไป เขาเรียกว่าสิ่งตี้มันเป๋นปัจจัยเสี่ยงของสุขภาพอะ ของชีวิตเฮา มันจะทำลายชีวิตของเฮานั่นเอง ทีนี้ในเรื่องของก๋ายว่าไป ในเรื่องของสุขภาพจิตแล้วก็อารมณ์ เมื่อเฮาอายุนักขึ้น สูงอายุ ตี้เปิ้นเรียกว่าวัยทองเนาะ มันจะมีความเปลี่ยนแปลงเกิดขึ้น เปลี่ยนแปลงตางฮอร์โมนต่างๆ ขึ้นกับเฮานะ อารมณ์ต่างๆ ตี้มันบ่ค่อยปกติ เฮาต้องทำใจ๋ยอมรับความเสื่อมของร่างกาย เช่น อาก๋านหลงลืม อาก๋านตี้หลังมันบ่เหมือนเดิมแล้วนะ เดินหลังงอหลังค่อมนะ ปวด อันนี้จะไปจ่มมันนะ บ่ใจ้ก้าเฮา ไม่ใช่มีก้าเฮาอะเนาะ คนอื่นก็เป๋นเหมือนกั๋น เฒ่ามาแล้ว โอ้ หลังมันก่องงองุ้มลงไป ก็พยายามเอา ถ้านึกได้ก็ดัดหื้อมันตรงนะ ศรัทธา จะไปก่องไปตวยมันติ๊กๆ ฝืนมันพ่อง ออกก๋ำลังก๋าย ยืดเส้นยืดสาย เพื่อจะหื้อมันอยู่ในรูปตี้ดีนะ รูปร่างตี้ดีของกระดูกของอย่างต่างๆ ถ้าเฮางอไปตวยมัน มันก็ยิ่งไป พยายามฝืนพ่อง ดัดพ่องเนาะ แล้วก็มันปวดนะ อาก๋านปวดต่างๆ นี่ทุกคนก็มี เกยอู้เถิงแม่ย่าเสมอ ปะกั๋นเมื่อใดทุกครั้งย่าจะต้องอู้เรื่องปวดเนี่ย เต้า มันขนาดอะตุ๊เหย ฟังก็เป๋นตาอินดูอะเนาะ เออ อี่แม่บ่ต้องห่วงอะ ต๋อนนี้เฮาบ่ฮู้ตี้อี่แม่เจ็บเป๋นอย่างใด แต่วันหน้าตึงฮู้แน่นอน บ่มีใผป๊นไปได้ แม่อายุ 80 ป๋ายแล้วนี่ 84 แล้วลูกนะ มันก็ธรรมดาละตี้มันเป๋นอย่างอี้ มันเจ็บอย่างอี้ บ่มีใผหลีกป๊น บ่มีใผล่วงป๊นไปได้ ตึงเปิ้นตึงตั๋วเป๋นเหมือนกั๋นทุกคนทุกท่านนะ แล้วก็ทำกิจกรรมหางานอดิเรกตี้ชอบ พัฒนาตั๋วเองอยู่เสมอ และก็ทำใจ๋หื้อแจ่มใส อันนี้เป๋นสิ่งตี้ควรทำนะศรัทธา กิจกรรมต่างๆ บ่าเดี่ยวนี้มีโรงเรียนผู้สูงอายุเนาะ ของเทศบาล ของ อบต. เปิ้นก็ทำโรงเรียนผู้สูงอายุประสบความสำเร็จนะศรัทธา บางเตื้อบางทีพระสงฆ์องค์สังฆเจ้าก็เปิดโรงเรียนผู้สูงอายุนะ ทำหน้าตี้เหมือนกับเป๋นเทศบาลไปในตั๋ว อย่างตี้สถาบันธรรมาภิวัฒน์ ท่านอาจ๋ารย์พระสาธิต ธีระปัญโญ เปิดเป๋นโรงเรียนผู้สูงอายุ โอ้ ศรัทธา มีปี้น้องจาวบ้านต๋ำบลสบป้าดนะ ไปใจ๊บริก๋าร ไปเฮียนอยู่ตี้หั้น จบไปหลายรุ่นแล้วนะศรัทธา เฮียนโรงเรียนผู้สูงอายุ บ่ได้ไปเฮียน ก.ก. ก.ก. เฮียนเรื่องของสุขภาพ เรื่องอะหยังต่างๆ เนาะ มีกิจกรรมนะ ตี้ผู้สูงอายุจะจ้วยเหลือดูแลกั๋น เอามาทำร่วมกั๋นนะ ศรัทธา นี่เปิ้นเรียกว่าหากิจกรรมงานอดิเรกตี้ชอบได้พัฒนาตั๋วเอง หลายๆ คนตี้ฟังรายก๋านอยู่ก็เป๋นนักเรียนผู้สูงอายุของโรงเรียนผู้สูงอายุของเทศบาลพ่อง ของ อบต. พ่อง ตี้หั้นตี้นี่มีกิจกรรมหลายอย่าง บางตี้บางแห่งมีสะเลาะซอซึง บางตี้บางแห่งสอนอันทำอาชีพต่างๆ เนาะ โอ้ เปิ้นไปแล้วม่วนกั๋นนะ ศรัทธา มีรถมาฮับมาส่งอย่างอี้เป๋นต้น อันนี้ก็พยายามหางานอดิเรกอย่างนี้เข้ามาทำเนาะ เอ้า ศรัทธา ต๋อนนี้ผ่อเวลา 15 นาฬิกา 47 จะปันเวลาหื้อโทรมาในช่วงนี้สักหน่อย 0808844173 0808844173 เนาะ โทรเข้ามา ต๋อนนี้เวลา 15 นาฬิกา 48 นาทีเนาะ จะปันเวลาหื้อกับศรัทธาญาติโยมตี้อยากอู้อยากจ๋า โทรมาอู้มาจ๋ามาสนทนากั๋น เวลา 14 นาฬิกา 21 นาที มีคนโทรมา 0884151742 ใผบ่ฮู้เนาะ โทรมาต๋อนนี้เอาเนาะ 0808844173 แม่อุไรวรรณ โอ้ ปู๊นน่ะ ปี้น้องดอยสะเก็ดปู๊นแล้วนี่ โทรบ่ตันเปิ้น โอ้ เมื่อคืนบ่โทรบ่ตันเปิ้น แก้แค้น แก้แค้น ฮะ แก้แค้น โทรก๋างวันเนาะ เมื่อคืนบ่ตันเปิ้น คนโทรหลายเนาะ ว่าจั่งใดก็ได้อะ ก๋างคืนคนโทรหลายแม่ เจ้า แม่ฟังอยู่ อันแล้วแม่บ่ได้โทรหาได้กู้เตื้อนะ ต้านสบายดีก่อ สำบายดี อี่แม่ อี่แม่เหรอ เออ ก็ในหั้นน่ะ คบๆ ปวดๆ กั๋นต๋ามภาษาคนแก่เนี่ยเนาะ เออ คนแก่เนาะ เป๋น 70 แล้วเหรอ ฮะ จะ 70 วะ โอ้ 70 เป๋นสาวอยู่ เป๋นเจ็ด ปี๋เดียว 70 เป๋นสาวอยู่ เออ หนุ่มอยู่ เออ เออ แม่ก็ฟังต้านอยู่ อันแต่แม่บ่ได้โทร เจ้า อี่แม่ เออ โทรก็บ่ตันเปิ้น มันเป๋นหยังเนาะ เออ กดวางเนี่ยเนาะ เออ ถ้าโทรบ่ติดก็ว่า เออ ดีแล้ว เออ ค่ะ ฮะ โทรบ่ติดก็ต้องกึ๊ดว่า เออ ดีแล้ว คนอื่นจะได้อู้กับอาจ๋ารย์อีกอะ เฮาบ่ติดแสดงว่าคนอื่นติดเนาะ เจ้า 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 ขอบคุณ อาจ๋ารย์อยู่เน่อ ขอบคุณเจ้าแม่ เจ้า เจ้า บุญฮักษา ปี้น้องดอยสะเก็ด ปี้น้องดอยสะเก็ด อ้าว ศรัทธาญาติโยม ลำปางเหรอ เออ ดับปิ๊งอะ ลำปางนี่ ก๋างวันนี่บ่ค่อยมีคนฟังก็ว่าได้ ปี้น้องบ้านทุ่งหกนี่บ่ส่งเสียงมาเลย ปี้น้องทุ่งหกนี่นะ จะไปทำโรงทานในวันตี้ 1 นี่ ปี้น้องทุ่งหกนี่ดับปิ๊งนะ เออ อย่างใดฮะ มีก๋านมีงานหยังบ่บอกกั๋นน่ะ ทุ่งหกอะ เออ มีงานอันบ้านทุ่งหกเน่อ อาจ๋ารย์ ได้ข่าวว่าอาจ๋ารย์จะเอาก๋วยเตี๋ยวมา อี่แม่จะฮ่วมตวย อี่นี่ดับปิ๊งอะ เอ อย่างใดฮะ ก็ว่าเปิ้นมีงาน ปี้น้องทุ่งหกฟังอยู่ก็ เออ เจริญปอน อันนี้ปี้น้องบ้านทุ่งห้า ใจ้ทุ่งหก ทุ่งห้านาดง เจริญปอน ไหว้สาเจ้า เออ ฟังอยู่ ฟังอยู่ก้า ยังดับปิ๊งอะ ยังบ่โทรมาพ่องอั้น ฮะ เสียงดีก่อ เสียงชัดเจนขึ้นกาใด เจ้า เสียงชัดเจนดีเจ้า ฟังอยู่ตึงวันนะ เออ บ้านนาดู่นาดงฟังได้ก็ดีใจ๋แล้ว แฟนรายก๋านเยอะ แม่จ๋ายมาตั้งเดียวแล้วแม่ล่ะ ฮะ แม่จ๋ายมาเตื้อล่ะ มาเตื้อ โอ้ ฮักษาหลายอย่างล่ะ โอ้ สุขภาพแย่เนาะ คนเฒ่า แต่ อี่ป้อ อี่ป้อ เดี๋ยวนี้ป้อหลวงปูนก็ไปเดินหาปูนมา อ๋อ อี่ป้อไปปูนละ เออ เออ เปิ้นนั้นลูกสาวเปิ้นมาฮับไป ลางอี่แม่นักอะ บ่ลางกาว่าเนาะ อัน อี่แม่โทรไปก็ว่า กำคืนก็ว่า เปิ้นนั้นไปตรวจหยังก็ขึ้นหัวใจ๋อยู่ว่ะ ลูกสาวโทรมาบอกว่า บ่ต้องเป๋นห่วงเปิ้นนะนี่นะ อ๋อ เจ้า เจ้า เปิ้นเข้าไปหาหมออยู่เนี่ย อ๋อ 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 เออ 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 ว่า อยู่ใก้หมอก็ดีละเนาะ เป๋นห่วงอยู่ เดี๋ยวนี้ละบ้านไว้ จื้อผ่อหื้อเปิ้นยืมเด้อ เจ้า ขอบคุณ ถ้า เปิ้นมา ขอบคุณ ก็แม่จะโทรบอก เจ้า อี่แม่บอกจิ๋มจะได้ไปหาเปิ้น เจ้า บุญฮักษาเน้อ ไหว้สาเจ้า เจริญปอน แม่ทองสุข ศรีที่นิ้ว สาวนาดงนะ ปี้น้องบ้านผาแมวโล ผาแมว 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 ผาหมู ผาหนู ผาไหน ทำไมดับปิ้ง อยากจะเช็คดูผาแมวว่าเป๋นอย่างใดพ่องกับบ้านนั่นเน้อ บ้านท่าสี ดีแล้วยัง วันก่อนแม่อะหยังฮู้โทรมา แล้วก็แม่ตะคืน ตะคืนนี้ก็มีแม่จันทร์ศรีนะ แม่นก่อ แม่จันทร์ศรีกะ แม่จันทร์ศรี ลืมจื้อ แม่จันดีนะ แม่จันดี แม่จันดี บ้านท่าสีเนาะ ท่าสี สัญญาณจะไปหายแถวท่าสีนะเนาะ ก่อนจะเข้างาวนี้ สัญญาณไปเถิงประมาณแถวนั้น น่าจะบ่เถิงค่ายประตู๋ผาเนาะ ศรัทธา อ้าว ได้ยินตังใดเสียงชัดเจน ตังใดเสียงบ่ชัดเจนอย่างใด ช่วงนี้เป๋นช่วงตี้ทดลองออกอากาศนะ ต้องก๋านฮับทราบข้อมูลจากตังศรัทธาญาติโยม ตังแพะหนองแดงตวยเนาะ แพะหนองแดง ตังอันปี้น้องตังปู๊นตวย บ้านนา บ้านหาดปูด้ายเนาะ บ้านหาดปูด้าย บ้านหาดปูด้าย บ้านนาจะลาเนี่ย ตังปู๊นสุดๆ ของสบปราบเนาะ โสมงามสบปราบนี่ แถวใดบริเวณใดพื้นตี้ใดตี้ฟังชัดเจน โทรมาแจ้งผลก๋านฮับฟังจิ่มเนาะ ต๋อนนี้รออีกสักกำ ถ้าบ่มีใผโทรมาจะขออนุญาตพักก่อน แล้วก็จะปบปะกั๋นในชั่วโมงถัดไปเนาะ เอาละเนาะ ก็คงจะเพียงพอแค่นี้ก่อน แล้วก็ชั่วโมงต่อไปได้มาอู้มาจ๋าสนทนากั๋นต่อ ฟังเพลงธรรมะสาระธรรมสักเพลงสองเพลง ธรรมะเพื่อนใจ๋ สียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้อง จากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้อง สาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละ ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะลดละระวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ बुद्धं शरणं गच्छामि। धम्मं शरणं गच्छामि। คณะสงฆ์ตำบลบ่อแฮ้วเขต 2 พร้อมด้วยคณะศรัทธาวัดกู่หมอน บ้านสันกลาง และศิษยานุศิษย์ ประกอบพิธีบำเพ็ญกุศล และประชุมเพลิงศพ พระครูมงคลบุญญาคม หรือหลวงปู่ครูบาบุญมา สุภัทโท ผู้ก่อตั้งวัดกู่หมอน ณ เมรุชั่วคราววัดกู่หมอน บ้านสันกลาง หมู่ตี้ 2 ตำบลบ่อแฮ้ว อำเภอเมืองลำปาง จังหวัดลำปาง เริ่มประกอบพิธีตั้งแต่วันตี้ 3 ถึงวันตี้ 7 กุมภาพันธ์ 2569 จึงขอเจิญร่วมพิธีบำเพ็ญกุศล และประชุมเพลิงศพ พระครูมงคลบุญญาคม หรือหลวงปู่ครูบาบุญมา สุภัทโท อายุ 93 ปี๋ พรรษา 73 อดีตเจ้าอาวาสวัดสามัคคี อำเภอแจ้ห่ม จังหวัดลำปาง และอดีตหัวหน้าตี้พักสงฆ์บ้านสันกลาง ตำบลบ่อแฮ้ว เขต 2 อำเภอเมืองลำปาง ณ เมรุชั่วคราว วัดกู่หมอน ในวันเสาร์ตี้ 7 กุมภาพันธ์ 2569 จึงขอเรียนเจิญพุทธศาสนิกชนทุกท่าน ร่วมพิธีบำเพ็ญกุศล และร่วมทำบุญในงานประชุมเพลิงศพพระครูมงคลบุญญาคม โดยพร้อมเพรียงกั๋น และสำหรับผู้มีจิตศรัทธาตี้มีความประสงค์จะเป๋นเจ้าภาพถวายปัจจัย เครื่องไทยธรรมพระสงฆ์ ผ้าไตรบังสุกุล หนังสืออนุสรณ์ ปราสาทนกหัสดีลิงค์ หรือเจ้าภาพโรงทาน น้ำดื่ม หรือทำบุญกั๋นได้ต๋ามก๋ำลังศรัทธา สามารถร่วมทำบุญได้ตี้ธนาคารออมสิน จื้อบัญชี วัดกู่หมอนสันกลางบุญมาราม เลขตี้บัญชี 020 405 131 184 หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กินอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นฮาก ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งปาไปหาหมอทันที หรือโทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยงและ ม่วนพระโอษฐ์อีกตามจร ผู้ใดใคร่หนอภายหน้า โอ้ เราดังนกหัดบิน แม่นกมาสิ้นสูญชีวา ปีกนั้นยังไม่กล้า ขาไม่แข็งแรงพอ ยังบินทลาต้องระวังรั้งรอ ปีกแม่แผ่คอยบินคลอได้พอหล่อเลี้ยงชีวัน เปรียบเป็นเช่นเราได้เพียงพระโสดาบัน ยังไม่ทันสำเร็จเป็นพระอรหันต์ พระศาสดาก็จะมาปรินิพพาน ในราตรีนี้ไม่นาน ผ่านเลยลาลับล่วงไป โอ้ เราทำฉันใด เมื่อสิ้นแล้วพระผู้ทรงชัย พระอานนท์กำสด น้ำตานองหยดรินไหล ด้วยสุดจะฝืนสะอื้นยืนร่ำไห้ โศกาอาลัย น้ำตาหลั่งไหลนองหน้า องค์พระทศพลไม่เห็นอานนท์อยู่ในนั้น จึงตรัสถามว่า อานนท์ไปไหนกัน พระภิกษุผู้รู้เหตุการณ์กราบทูลถวายไปว่า ว่าท่านพระอานนท์ไปแอบยืนร่ำไห้ฟูมฟายน้ำตา เศร้าระทมหมองไหม้อกใจ๋นั้นไห้เววา ยามใดสิ้นสูญพระอดุลยศาสดา ก็ดังชีวาพระอานนท์นั้นสิ้นไป ทราบความดังนั้น ครั้นองค์พระทรงชัย ให้ตามพระอานนท์มาใกล้ แล้วย้ำทำให้ปลอบโยน ลดความเศร้าหมองที่เข้าครองในกมล แก่พระอานนท์ให้คลายทุกข์ทนวิญญาณ ยกกลับมาแล้ว ศรัทธาญาติโยม มีคนญาติโยมแม่บุญเทียม ต้าเขาน้อย โทรมาแจ้งกรณีว่า ต๋อนเจ๊าเนาะ ฟังรายก๋านหลวงปู่ 7 โมงป๋าย ดับไปเหีย มันบ่ต่อไปสักกำหวาน เกิดจากสาเหตุหยังก็ไม่แน่ใจ๋เนาะ ศรัทธาญาติโยม อย่างใดก็ต๋ามต้องขอสุมาอภัย ตี้เกิดเหตุก๋ารณ์อย่างนั้นนะ จะเช็คดูว่าเกิดจากอะหยัง แล้วก็จะได้หื้อตางช่างเทคนิคนะ ได้ดูแลหื้อเป๋นไปด้วยความเรียบร้อยต่อไป ตะกี้ได้อู้จ๋ากั๋นไปเถิงเรื่องสูงวัยอย่างมีคุณภาพเนี่ยอย่างใดนะ ศรัทธาญาติโยม นะ ได้สูงวัยอย่างมีคุณภาพ ผู้สูงวัยจะต้องปรับทัศนคติต่างๆ หลายๆ อย่างเนาะ ตะกี้อู้เถิงในเรื่องของร่างก๋ายไปแล้วนะ ได้สุขภาพร่างก๋าย มีก๋านออกก๋ำลังก๋าย มีกิจกรรมกับสังคม ต่อไปเรื่องของก๋านเตรียมความพร้อม ก๋านเงิน ก๋านออม ว่าไว้ใจ๊หลังตี้เฮาเกษียณ หรือว่าต๋อนตี้วัยชรา วางแผนค่าใจ๊จ่ายและเตรียม 7 โมงตี้รายก๋านตัด เพราะว่าเมื่อเช้าก็จะคลื่นสีขาว คลื่นสีขาวถ้าจะตัดไปเนาะ น้องนัทนี่ โอ้ ติดต๋ามตลอดลูกหล้า ต๋อนนี้ก็เช็คเนาะ เช็คว่าคลื่นเป๋นอย่างใดอย่างใด นี่น้องนัท น้องนัทนี่เป๋นคนดูแลหื้อเนาะ ศรัทธา ตี้จัดรายก๋านต๋อน 9 โมงเถิงเที่ยง น้องนัทนี่ ลำปางปกติมีปัญหาเมื่อต๋อนเช้า 7 โมงตี้รายก๋านตัด เพราะว่ามันเลยชั่วโมงมา สปอร์ตต้นชั่วโมงมันทำงาน เพราะว่าเมื่อเช้าก็จะคลื่นสีขาวครับนะ โอเค ต๋ามนั้นเนาะ ศรัทธา แสดงว่าปกติเนาะ อ่ะ ตะกี้มีโยมตี้เปิ้นหื้อฮอมเพิ่มมา อ่านไลน์ตวยเนาะนะ อ่ะ อ่านไลน์เพิ่มเติมหื้อกั๋น อันนี้เกี่ยวกับงานบุญเนาะ ตี้งานประชุมเพลิงศพหลวงปู่บุญมา หลวงปู่ครูบาบุญมา สุภัทโท วัดกู่มอนนะ ตำบลบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง อันนี้มีแม่สุภาพร อินทรวิจิตร บ้านฟ่อน ร่วมบุญฮอมหลัวฮอมฟืนแหม 50 บาทนะ แล้วก็แม่ไล อุตตโมนะ บ้านวังพร้าว ร่วมบุญโรงทานส้มตำ 50 น้องสมจิต ธรรมริยา วังป๊าว ร่วมบุญส้มตำแหม 100 อุ๊ยจันทร์สม บ้านโป่งแสนทอง สันสมเซ็นทองหลาน ร่วมบุญส้มตำ 50 บาทนะ แล้วก็ร่วมบุญหลัวแหม 50 บาทนะ เป๋น 100 บาท อนุโมทนาบุญเนาะ ก็ร่วมบุญเนาะ จะเอาส้มตำเนาะ หื้อโยมน้องสมจิตทำส้มตำ แล้วจะเอาไปร่วมบุญงานศพหลวงปู่บุญมาในวันตี้ 6 นะ ศรัทธา ส่วนวันตี้ 7 นั้น ก็จะหื้ออีกคณะนึ่งเอาโรงทานก๋วยเตี๋ยวไปจ้วยในงานศพหลวงปู่ในคราวครั้งนี้ ก็อย่างตี้สปอตโฆษณานะ สปอตประชาสัมพันธ์ ได้แจ้งหื้อศรัทธาญาติโยมได้รับทราบ ใผจะเป๋นเจ้าภาพอะหยัง จะเป๋นเจ้าภาพผ้า เป๋นเจ้าภาพอันสังฆทานนะ สังฆทาน สังฆทานนี้ 2,000 บาท สังฆทานสำรับนะ ไทยธรรมแหม 1,000 บาท แล้วก็เป๋นเจ้าภาพหนังสือเล่มละ 500 บาท ต๋ามอัธยาศัยศรัทธาเนาะ อยากจะร่วมบุญจุดใด อย่างใดเรื่องใดก็แล้วแต่เนาะ หรือว่าจะฮอมต๋ามก๋ำลังศรัทธา ก๋ำลังทรัพย์ของเฮา ก็เอาเต้าตี้เฮาบ่เดือดร้อนตน บ่เดือดร้อนผู้อื่นลูกหลาน ทำบุญเหมาะพอดีพองาม บ่เดือดร้อนตน บ่เดือดร้อนผู้อื่นก็สบายใจ๋ตึงเปิ้นตึงตั๋วเนาะ ศรัทธา ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ก็ได้ ค้างไว้เกี่ยวกับเรื่องของอู้เรื่องผู้สูงอายุ ตะกี้ก็ต่อเนื่องไปเรื่องผู้สูงอายุเนาะ ก๋านยอมรับก๋านเปลี่ยนแปลงเรื่องสุขภาพจิตใจ๋ของเฮา ยอมรับก๋านเปลี่ยนแปลง กิจกรรมสังคม หางานอดิเรกตี้ชื่นชอบนะ กิจกรรมอาสาสมัคร พบปะเปื้อนฝูง เปื้อลดความเหงา สร้างความรู้สึกตี้มีคุณค่า หลายคนนะก็ได้ทำกิจกรรมเพื่อนช่วยเพื่อนนะ ผู้สูงอายุนะ บางกลุ่มก็ โอ้ เปิ้นถนัดตี้ร้องเพลงนะ ไปร้องเพลงต๋ามตลาดนัดตวยกั๋น เอากั๋นเป๋นหมู่เป๋นจุม ร้องเพลงไปเต้นไป แล้วก็เปิ้นตั้งผ้าป่าไว้นะ ตั้งผ้าป่าไว้ เพื่อจะหื้อคนได้มาร่วมอันสมทบร่วมบุญ ซื้อแพมเพิร์สพ่อง ซื้อขนมนมเนยพ่อง เอาไปเยี่ยมเปื้อนผู้สูงอายุตี้ป่วย ทำหยังบ่ได้ ป่วยติดเตียงกาหยังกานี่ ก็มีหลายกลุ่มทำแบบนั้นนะ นี่เรียกว่ากิจกรรมอาสาสมัครช่วยเหลือสังคม ปบปะเปื้อนฝูง เพื่อหยังศรัทธา ก็เพื่อจะลดความเหงา ความง่อม ถ้าอยู่คนเดียวมันง่อม มันเหงาอย่าง แต่ว่าศรัทธาอี่ป้ออี่แม่ตี้ฟังรายก๋านธรรมะ รายก๋านวิทยุธรรมะนี่ก็เป๋นอีกช่องตางนึ่งเนาะ ตี้ทำหื้อเฮาบ่ค่อยง่อมค่อยเหงานะ บ่ค่อยง่อมค่อยเหงาเต้าใด ก็อยู่ดูแลตั๋วเองเนาะ ศรัทธาญาติโยม เพราะวัยนี้นี่สิ่งสำคัญคือสภาพจิตใจ๋ของเฮา ต้องหากิจกรรมทำเพื่อจะหื้อจิตใจ๋มันกระชุ่มกระชวย มีเปื้อนมีฝูงได้อู้ได้จ๋า ทำกิจกรรมดีๆ ร่วมกั๋น แก้ความเหงาไป ได้สร้างคุณค่าแก่ชีวิตของเฮาตวย แล้วสิ่งตี้จะต้องเตรียมหื้อนักตี้สุดก็คือเรื่องของด้านก๋านเงินก๋านทองของเฮาเนาะ ก๋านเงินนี่คนผู้สูงอายุนี่หลายคนก็อาจจะเก็บออมตั้งแต่ต๋อนเป๋นหนุ่มมาแล้ว เก็บออมใส่ธนาคารไว้เป๋นก้ารักษาพยาบาลยามเจ็บยามป่วย โอ้ ก็ได้เก็บมาจ๋นฮอดวันนี้ก็มีหลายตังค์ อันนี้ก็ถือว่าเป๋นสิ่งตี้ดี ก๋านออมแล้วก็ก๋านใจ๊จ่ายของผู้สูงอายุนี่สำคัญเหมือนกั๋นศรัทธา ได้เงินมาก็ต้อง สิ่งสำคัญต้องออมไว้ก่อน เพราะว่าวันนี้ยังสุขภาพดีอยู่ เฮาบ่ฮู้ว่า โอ้ วันใดสุขภาพเฮาจะหนักจะแย่ ถ้าเฮาบ่เตรียมตั๋วไว้ บ่ออมไว้พ่องนี่ เกิดอะหยังขึ้นมา บางเตื้อมันจ๋ำเป๋นเนาะ เงินทองนี่มันบ่ใจ้ทุกอย่างของชีวิต แต่ว่าก็มีความจ๋ำเป๋น ถ้าเจ็บเป๋นเย็นอุ่นมาอย่างน้อยก็ก้าโน่นก้านี่ ก้าไปหาหมอเนาะ เสีย 30 บาทรักษาทุกโรค อาจจะดูแลเฮาได้ ได้ประมาณนึ่ง แต่ว่าก้าใจ๊จ่าย ก้ารถก้าราตี้จะไปหาหมดหาหมอ หรือแม้กระทั่งพยาบาลตี้จะดูแลเฮานั้นนะ มันก็จะเป๋นก้าใจ๊จ่ายตี้เป๋นส่วนต่างออกมา ถ้าเฮาบ่มีเก็บออมไว้ก็ลำบากนั้นน่ะ เป๋นคนป่วย ผู้ป่วยตี้อนาถา รอก๋านจ้วยเหลือจากรัฐ รอก๋านจ้วยเหลือจากคนอื่น ซึ่งจะมีหรือบ่มีก็บ่แน่ใจ๋นะศรัทธา แต่ถ้าเฮาเก็บออมด้วยตั๋วเอง วางแผนเอาไว้ เก็บออมเอาไว้ เผื่อเฒ่าชะแลแก่ชราจ๋ำเป๋นต้องใจ๊ก็เอามาใจ๊ บ่ได้หมายความว่าจะเก็บไว้นักหนาอะหยังเนาะ เก็บไว้เหมาะพอดี พอได้ใจ๊ดูแลสุขภาพ เตรียมประกั๋นสังคมนี่เปิ้นก็ ถ้าคนตี้ยังบ่แก่กำเตื้อนี้นะ ก็เตรียมตั๋วประกั๋นยามเจ็บยามป่วย เปิ้นจะมีเนาะประกั๋นสังคมนี่ ถ้าเฮายามเจ็บยามป่วย เข้าโรงบาลนี่ก็เบิกได้นะศรัทธา คลอดก็เบิกได้ ตกงานเปิ้นก็จ่ายหื้อนี่ศรัทธา ก็สามารถเลี้ยงดูตั๋วเองจ๋นได้ ถ้าเฮาทำประกั๋นสังคมไว้ ทีนี้มาดูเรื่องของสภาพแวดล้อม อันนี้ก็เป๋นส่วนนึ่งตี้เฮาจะต้องปรับตี้อยู่ตี้อาศัยหื้อมันปลอดภัย สำหรับเวลาเฮาสูงอายุมา สูงอายุมาเนี่ยเฮาก็ผ่อเนาะ บางคนเนี่ย โอ้ บ้านสองจั๊นแล้วก็ขึ้นสูงหั้นน่ะศรัทธา ห้องน้ำอยู่ตังลุ่มบ้านเพีย แล้วคนเฒ่าจะเตียวลงมาห้องน้ำ โอ้ ศรัทธา บ่ค่ำบ่คืน เดิ็กๆ เดิ่นๆ ใค่เข้าห้องน้ำ เตียวลงมาดีบ่ดีก็ปักกระดิกปิ๊กกระวำตกคันได ได้รับบาดเจ็บไป ก็หันมีนักแล้ว ผู้สูงอายุ โอ้ ขึ้นบนเฮียนบ่ได้แล้วนะ ถ้ามีก๋ำลังทรัพย์พอเพียง ก็ควรจะลงมาอยู่ตังลุ่มเนาะ ตี้มันสะดวก ทำห้องน้ำห้องท่าหื้อมันสะดวก บ่ต้องได้เดินขึ้นเดินลงเนี่ย บันไดมันอันตราย อันนี้ก็คือสิ่งตี้จะต้องเตรียมเหมือนกั๋น สภาพแวดล้อมจัดหื้อมันเหมาะกับผู้สูงอายุ มีห้องน้ำในตั๋ว ห้องนอน ห้องน้ำอยู่ในตั๋วก็ซ้ำดี ก็บ่ควรจะมีสิ่งกีดขวางต่างๆ บ่มีคม บ่มีอะหยัง พื้นก็ขอหื้อเป๋นพื้นตี้เรียบ มัน ถ้าบ่อั้นก็จะสะดุดโน่นสะดุดนี่นะ พื้นตี้มันลื่นก็ทำหื้อมันบ่ลื่น มีเฮาจับเหีย พื้นบ่ลื่น มีเฮาจับ มีห้องน้ำตี้สะดวกปลอดภัยสำหรับผู้สูงอายุนะ มีตี้ราวจับ มีตี้ยึดเวลาจะนั่งจะหยังเนี่ย นี่จะต้องเตรียมไว้ ถ้าเฮาบ่เตรียมไว้ก็เป๋นภาระคนอื่นจะมาเตรียมหื้อเฮา หรือว่าลูกหลานเนาะ ถ้าเฮาเตรียมเองบ่ได้ เยียะเองบ่ได้ ลูกหลานพอมีก๋ำลังก็บอกเขา อี่แม่ฮู้สึกว่าไปขึ้นลงลำบากเนาะ ไอ้น้อย อี่น้อง พอจะต่อตรงนี้หื้อแม่ได้ก่อจ๊ะ แม่จะอยู่เนี้ย นอนเนี้ย ส่วนใหญ่ก็จะเป๋นอย่างอั้น เดี๋ยวนี้ผู้สูงอายุจะมีห้องนะ อยู่ตังลุ่มบ้าน แล้วก็มีห้องน้ำห้องท่าในตั๋ว อย่างนี้จะปลอดภัยสำหรับผู้สูงอายุ สี่สิ่งตี้สำคัญตี้ต้องฮู้สี่ด้าน ก็คือหนึ่ง ด้านร่างกาย ร่างกายแข็งแรงปราศจากโรคเรื้อรัง จิตใจ๋แจ่มใสบ่ซึมเศร้า สาม สังคมมีความสัมพันธ์ตี้ดี มีกิจกรรมตี้ดีร่วมกับสังคม สี่ ตี้อยู่อาศัยปลอดภัยและเหมาะสมนะ ก๋านเริ่มดูแลตั๋วเองตั้งแต่อายุยังน้อย 30 40 ปี๋ขึ้นไป จะจ้วยหื้อก๋านก้าวเข้าสู่วัยสูงอายุมีคุณภาพสูงสุด ต๋อนนี้ศรัทธาส่วนใหญ่ก็อายุเลยมาแล้วเนาะ เลยมาแล้ว เลยตี้ อย่างตี้เปิ้น 30 40 เปิ้นเตรียมตั๋ว แต่เดี๋ยวนี้เฮามันเลยมาแล้ว 60 70 80 90 กั๋นแล้ว โยมป้อโยมแม่ตังหลาย แต่เถิงจะอายุมากแล้วอย่างนี้ก็ต๋ามเนาะ ยังบ่สายเกินไปตี้เฮาจะดูแลตั๋วเอง เตรียมตั๋ว เตรียมความพร้อม ถ้าเฮาดูแลตั๋วเองดี อาหาร อากาศ อารมณ์ต่างๆ ของเฮาดี บ่มีปัญหาอย่างต่างๆ นะศรัทธา มันก็จะทำหื้อคุณภาพต๋อนตี้เฮาเป๋นผู้สูงอายุ มันบ่เดือดร้อนคนอื่น สามารถจ้วยเหลือคน จ้วยเหลือตั๋วเองได้ ไปบ่ปอก็ยังจ้วยเหลือคนอื่นได้ จ้วยเหลือคนอื่นในตี้นี้อาจจะเป๋นผู้สูงอายุเหมือนกั๋นนะ ผู้ป่วยตี้เปิ้นจ้วยเหลือตั๋วเองบ่ได้นะ เฮาเป๋นจิตอาสาไปจ้วยเหลือเปิ้นได้ สร้างพื้นตี้สังคมหื้อตั๋วของเฮาได้มีคุณค่า เป๋นประโยชน์ต่อสังคมได้ อยู่ตี้ตั๋วเฮาจะวางตั๋วศรัทธา แล้วก็ในชีวิตของผู้สูงอายุนี่มีโอกาสในก๋านสร้างบุญญาบารมีนัก สร้างบุญสร้างกุศลได้นัก เพราะว่ามันเป๋นโอกาสตี้เฮา ต้านเจ้าตังหลายบ่ต้องทำงานอย่างนักแล้วนะ รับผิดชอบงานพอประมาณกับครอบครัวกับลูกกับเต้าตี้เฮาพอจะทำได้ คนเฒ่าบางคนเนาะ ก็ยังทำงานคู่กับลูกกับหลานอยู่ ยังมีฝีมืออยู่ ก็จ้วยลูกจ้วยหลานพอประมาณ มีโอกาสก็สร้างบุญสร้างกุศล เปิ้นมีบุญตานตี้ไหน มีงานตี้ไหน งานศพก็ดี งานขึ้นบ้านใหม่ งานแต่งงาน งานกิ๋นใหญ่ตานหลวงของวัดวาอารามต่างๆ ตึงช่วงตี้ผ่านมาก็มีเยอะเนาะ ศรัทธา เข้าวัสสาออกวัสสา งานปอยหลวงกับงานอะหยังนี่ตี้มันมี เฮาก็ร่วมบุญร่วมกุศลกับเปิ้น แล้วสิ่งสำคัญนะ เฮาเป๋นชาวพุทธนี่ ก๋านทำบุญตักบาตรนี่เป๋นกิจวัตร เป๋นวัตรปฏิบัติตี้เฮาต้านเจ้าตังหลาย ถ้ามีโอกาสทำได้ทุกวัน ยิ่งจะเป๋นบุญใหญ่ของเฮา พระสงฆ์องค์สังฆเจ้ามีหน้าตี้ โปรดศรัทธาญาติโยมตื่นเจ๊ามาบิณฑบาตเป๋นวัตรนะ อุ้มบาตรไปต๋ามตรอกซอกซอยถนนหนตางในหมู่บ้าน เฮาได้ปะได้ปบได้ฮู้ได้หันนิมนต์ แล้วก็ได้ใส่บาตรกับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า อันนี้เป๋นก๋านสร้างบุญ เตรียมบุญ เติมบุญหื้อกับตั๋วเฮา สิ่งนี้เป๋นสิ่งตี้เฮาจะต้องสร้างต้องทำ ในวัยเนี้ยนะ เหมาะแก่ก๋านทำบุญเป๋นอย่างยิ่ง ศรัทธาญาติโยม เฮาบ่ต้องฮีบฮ้อนตื่นเจ๊ามา บ่ต้องกุลีกุจอไปทำงานแล้วนะ เฒ่าแล้ว อายุนักแล้ว ปลดระวางแล้ว เกษียณแล้วนะ ตื่นเจ๊ามาได้ต๋ามเตรียมสำรับกับข้าว ทำข้าวป๋าอาหาร ใส่ข้าวพระเจ้า ใส่ข้าวพระเจ้า ใส่ข้าวปู่ย่านะ ใส่ข้าวผีปู่ย่า ใส่ข้าวเจ้าตี้เจ้าตาง แล้วก็ใส่บาตรนะ เป๋นกิจวัตรประจ๋ำวันตี้เฮาจะได้ทำกั๋น แล้วก็เกิดเป๋นบุญเป๋นกุศล ก๋านทำบุญตักบาตรนะ เป๋นสิ่งตี้เปิ้นเรียกว่าเป๋นยา เป๋นยาชโลมใจ๋คนเฒ่า คนสูงอายุ กิจกรรมอย่างอื่นมีเตียม มีได้แค่บิณฑบาตอย่างเดียวนี่ แค่ตักบาตรอย่างเดียวนี่ ศรัทธา เป๋นกิจกรรมตี้ทำหื้อคนเฒ่าเปิ้นมีความสุขได้ ได้บุญใหญ่ เปิ้นจะเตรียมตั๋วคนเฒ่า ถ้าเปิ้นจะใส่บาตร โอ้ วันพูกจะเอาหยังมาใส่บาตร เตรียมข้าวป๋าอาหารไปซื้อกับข้าวกับป๋าเองนะ มาทำกับข้าวกับป๋า มาเตรียมไว้ เออ วันพูกมาเจ๊านะ จะได้ใส่บาตร ใส่บาตรพระเจ้า ใส่บาตรครูบาอาจ๋ารย์ เตรียมอาหารไว้แต่หัวค่ำยามแลง เนี่ย นอนบ่าคืนนึกเถิงบุญตี้จะได้ ศรัทธา วันพูกมาเจ๊าตื่นมา ตื่นเจ๊ามานึ่งข้าวแล้วก็จะประกอบอาหารแก๋งผักแก๋งไม้ไปส่งครูบาอาจ๋ารย์ หรือว่าไปใส่บาตร นี่ เปิ้นจะได้เตรียม เวลาใส่บาตรนี่มันได้ความสุขตั้งแต่กึ๊ดเนาะ กึ๊ดแล้วก็ได้เตรียมตั๋ว ก็จะมีความสุขตลอดเวลาตี้ได้กึ๊ดเถิงเรื่องตาน เรื่องก๋านทำบุญ ค่ำแลงมามีเวลาเฮาก็สวดมนต์ทำวัตร สวดมนต์ทำวัตรเย็น ผู้สูงอายุส่วนใหญ่ส่วนมากเนาะ ก็จะทำเป๋นปกติวิสัย อี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านธรรมะนี่ ส่วนใหญ่ถ้าฟังรายก๋านตี้อาตมาจัดเมื่อแลง 19 นาฬิกาเถิง 20 นาฬิกานี้ ก็จะปาสวดมนต์ทำวัตรทุกวันนะ ทุกค่ำยามแลง ศรัทธาก็จะได้สวดมนต์ตวยกั๋นทุกวันทุกวันนะ สวดมนต์แม้จะสวดย่อๆ ก็ได้บุญได้กุศลแล้วศรัทธา แต่ใผถ้ามีเวลาสวดมนต์ สาธยายมนต์สัก 30 นาทีก็ดี ชั่วโมงก็ดี นั่งปฏิบัติตวยแหม โอ้ นี่ก็จะยิ่งเกิดเป๋นบุญเป๋นกุศล นี่เป๋นช่องทางแห่งก๋านเพิ่มปุญญาบารมีหื้อกับเฮา ในวัยตี้เหมาะสมตี้สุดคือวัยเนี้ย วัยผู้สูงอายุ วัยชราเนี่ย ตี้เปิ้นว่าวัยทองเนี่ยศรัทธา วัยทองนี่ว่าถูกต้องเลยนะ วัยตี้เป๋นเงินเป๋นทอง ทองในตี้นี้ก็คือความสุขนะ สิ่งตี้มีค่า เฮาได้ใจ๊ชีวิตในวัยนี้หื้อสร้างประโยชน์ สร้างคุณค่าแก่ตนเอง โดยก๋านทำบุญหื้อตาน ฮักษาศีล ปฏิบัติภาวนา บุญตานเหล่านี้จะติดต๋ามลามตวยตั๋วเฮาไป เปิ้นบอกว่าทรัพย์สินต่างๆ ตังโลกนะ เฮือกสวนไร่นา ทรัพย์สินเงินทอง งัวควายจ๊างม้าตี้เป๋นทรัพย์สินของเฮานั้น โจ๋รก็ดี ราชาก็ดี ภัยพิบัติต่างๆ ก็ดีนะ สามารถพรากจากเฮาหรือว่าแย่งจากเฮาไปได้ แต่ว่าบุญกุศลนั้นนะ บุญกุศลตี้เกิดจากก๋านตี้เฮาสั่งสมอบรม เฮาได้หื้อตาน เฮาได้ฮักษาศีล เฮาได้เจริญสติภาวนา เกิดเป๋นบุญเป๋นกุศลขึ้นในจิตในใจ๋ของเฮา อันนี้เปิ้นเรียกว่าอริยทรัพย์ศรัทธา ทรัพย์ทั่วไปนะ เป๋นทรัพย์ทั่วไป ทรัพย์สินเงินทอง มูลค่ากี่หมื่นกี่แสนล้านก็ต๋ามนั้น อันนั้นบ่ใจ้อริยทรัพย์ศรัทธา อริยทรัพย์คือทรัพย์ภายในตี้จะเกิดขึ้นจากก๋านบำเพ็ญ จากก๋านปฏิบัติ ตั้งแต่ตาน ตั้งแต่ฮักษาศีล ตั้งแต่ก๋านเจริญภาวนา นี่สิ่งเหล่านี้จะทำหื้อเกิดอริยทรัพย์ขึ้นกับเฮา อริยทรัพย์นี้ก็เพิ่มพูน มีดอกมีผลเหมือนกับทรัพย์ทั่วไป ถ้าเฮาสั่งสมอบรมบ่อยๆ กระทำบำเพ็ญบ่อยๆ ก็จะเกิดขึ้นกับเฮาเพิ่มขึ้นนักขึ้น เพิ่มขึ้นนักขึ้น นี่ อี่ป้ออี่แม่ตังหลาย เฮาจะต้องสั่งสมเอาอริยทรัพย์ไว้หื้อนัก ถ้าบ่สั่งสมต๋อนนี้เนาะ โอกาสตังหน้า โอ้ บ่มีแฮงแล้ว แฮงบ่มีแล้ว กึ๊ดได้ต๋อนนั้น มันก็จะสายเกินไป เยียะหยังบ่ได้ ต๋อนนี้เฮากึ๊ดได้ว่า โอ้ ยังมีบ่าแปงแฮงมีอยู่ มีโอกาสสร้างบุญ สร้างก๋องบุญก๋องกุศล สร้างบุญกุศลอยู่ ก็รีบสร้างรีบทำ รีบสร้างรีบทำ ทำหื้อสม่ำเสมอ ทำทุกวันทุกวัน ได้หื้อตานทุกวัน ได้ใส่บาตรทุกวัน ได้ไปปฏิบัติธรรม ได้ไปฮักษาศีล ได้เปียเผาผัดปัดกวาดวัดวาอารามนะ หลายๆ คนบอกว่า โอ้ อี่แม่บ่มีตังค์จะทำบุญ โอ้ อี่แม่อยู่ใก้วัด ไปกวาดใบไม้ ไปทำความสะอาดห้องน้ำห้องท่า โรงครัวกับวัดกับวา ล้างถ้วยล้างจ๊อนหื้อครูบาอาจ๋ารย์ อี่แม่จะได้บุญก่อจา อาจ๋ารย์ว่า เออ อี่แม่ บุญใหญ่กำเดียวอะเนาะ ก๋านไปเผี้ยวผัดปัดกวาดวัดวาอาราม จ้วยงานครูบาอาจ๋ารย์ ตั้งน้ำฉันน้ำใช้ จ้วยงานวัดงานวานี่เป๋นบุญใหญ่ เป๋นความเสียสละ เพื่อประโยชน์ตางพระพุทธศาสนา เป๋นอุบาสกอุบาสิกาตี้ดี นี่ทำเยอะๆ มันทำกั๋นศรัทธา เอาบุญโดยวิธีง่ายๆ เข้าไปวัดไปวา โอ้ หันห้องน้ำห้องท่าสกปรก เป๋นโอกาสดีของเฮา บ่ใจ้หันห้องน้ำสกปรก บิดหน้าหนีปิ๊กมาบ้าน เอ๊ะ วัดนี่สกปรก ตุ๊เจ้าขี้คร้าน เฮาบ่ได้บุญนะศรัทธา ไปปอได้บาปแหมเนาะ พระสงฆ์องค์สังฆเจ้าแต่อยู่ต๋นเดียว ตุ๊ลุงก็สบายเหีย เฮาก็จะต้องสงเคราะห์อนุเคราะห์ไปเอาบุญกับเปิ้นนะ อาตมาหันหลายคนโยมแม่ หลายๆ ท่านหลายๆ คน โอ้ อี่แม่ไปวัดตึงวัน ไปหยังแม่ ไปเผี้ยววัดนะ ไปกวาดใบไม้ ไปทำความสะอาดห้องน้ำ อาจ๋ารย์ เขาว่าอี่แม่จ๋าเหลือ อี่ลอ เออ เขาว่าแม่จ๋าเหลือ เฮาก็ว่า โอ้ อี่แม่ คนว่านั้นเป๋นคนอันธพาล จะไปฟังมันเน่อ เตวดาในวัดในวา เตวดา รุกขเตวดา ภุมมเตวดา เปิ้นหันอี่แม่ทำอย่างอั้น เปิ้นสรรเสริญเยินยอ เปิ้นอนุโมทนาบุญกับอี่แม่ เปิ้นจะปั๋นปอนหื้ออี่แม่เป๋นผู้มีโภคทรัพย์ เป๋นผู้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ส่วนคนอันธพาลนั้น มันก็จะตำหนิติเตียนอย่างเดียว เรื่องของวัดหื้อตุ๊เจ้าเปิ้นจัดก๋านเองนะ ความจริงเนี่ย เฮาไปจ้วยเปิ้นก็แบ่งเบาภาระเปิ้น ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นก็ทำหน้าตี้สะปะเนาะ เปิ้นก็จะได้ปฏิบัติธรรม ได้ฮ่ำเฮียนธรรม ปฏิบัติธรรม นำบุญนำกุศลมาฝากมาแบ่งมาปั๋นเฮา อย่างอาตมานี่ก็มีญาติโยมมาอุปถัมภ์นะ มาทำความสะอาดหื้อนะศรัทธา มากวาดมาถูมาเจ็ดมากวาดนะ ตี้กุฏิสิริธรรมวิพัฒน์อนุสรณ์ตี้ศาลา เปิ้นจะนัดกั๋นอาทิตย์ละสองครั้ง มากั๋นสามสี่คน มาจ้วยกั๋นเจ็ดกั๋นถู มาทำกับข้าวกับป๋า โอ้ มาเอาบุญตวย อันนี้ก็เป๋นบุญของเปิ้นน่ะเนาะ เออ บ่ใจ้บุญของอาตมานะ เขามาเยียะเป๋นบุญของเขา บ่ใจ้บุญของเฮา เออ เฮาเป๋นสถานตี้ เป๋น เรียกว่าเป๋นพื้นตี้บุญหื้อกับเขา ลูกศิษย์ลูกหาเป๋นเนื้อนาบุญ เขาได้มาทำเขาก็มีความสุขเนาะ เออ ก็มีอนุโมทนาบุญ วันนี้ก็มาเนาะ โยมน้องวินัสนี หรือว่าน้องติ๊ก โยมป้าแก้ว โยมปี้จั๋น โยมน้องสุขโยธินนี่มาจ้วยกั๋นเป๋นประจ๋ำ เวลาเปิ้นมาเปิ้นก็มากั๋นเป๋นหมู่นะ เพราะสถานตี้แห่งนี้นะ มันเป๋นตี้อยู่ของพระสงฆ์องค์สังฆเจ้า มา ผู้หญิงจะเข้ามาคนเดียวนี้บ่งาม ศรัทธาญาติโยม คนเปิ้นหันเปิ้นจะว่า โอ้ ตุ๊เจ้าอยู่กับแม่ญิง เอี่ย ยุ่งแหม ถ้าเปิ้นมาก็บอกหื้อเปิ้นมากั๋นเป๋นหมู่สามสี่คน มาจ้วยกั๋นเยียะก๋านเยียะงาน ทำกับข้าวกับป๋านะ ล้างถ้วยล้างจ๊อนทำหมดนะ เสร็จแล้วเปิ้นก็กลับไป กลับไปก็หื้อศีลหื้อปอนเปิ้น เปิ้นได้บุญได้กุศลไป อันนี้ศรัทธาเปิ้นบอกว่า อย่างมีในเรื่องของธรรมบทอะเนาะ ตี้เจ้าหญิงคนนึ่ง น้องของ จ๋ำจื้อเจ้าหญิงบ่ได้ น้องของต้านนันทะเนาะ พระนันทะ เจ้าหญิงหยังเนาะ จ๋ำได้ ตี้เป๋นโรคผิวหนังอะ ศรัทธา เป๋นโรคผิวหนัง เป๋นโรคผิวหนัง คันอยู่ตลอด เป๋นตุ่มพุพอง จ๋นบ่กล้าออกหน้าสังคม อายเปิ้น คันตลอด เก๋าตลอด แล้วก็เป๋นตุ่มขึ้นมา ขึ้นมาต๋ามเนื้อต๋ามตั๋ว เจ้าชายนันทะ หรือว่าพระนันทะเนาะ ก็ทราบความ เจ้าหญิงโรหิณี เจ้าชายนันทะทราบ ก็ได้บอกหื้อน้องหญิงมาหา บอกว่าถ้าเธออยากจะหายจากอาการป่วยอย่างนี้ก็ โอ้ สัตว์อันตุ๊ปี้จะได้บ่อยากหายว่ะ มันทรมานนะ มันทรมานมากๆ เลย พระนันทะก็บอกว่า อ่ะ ถ้าอย่างนั้น เธอสร้างศาลาหอฉันไว้สักตี้นึ่ง ในอาวาสอารามแห่งนี้ แล้วก็มาทำความสะอาดปัดกวาดตั้งน้ำฉันน้ำใช้ไว้ นิมนต์พระสงฆ์องค์สังฆเจ้านะ ไปฉันภัตตาหารตี้หั้น อุปัฏฐากอุปถัมภ์เปิ้นหื้อดี เธอจะได้หายจากอาการตี้เป๋นอย่างนี้ สุขภาพตี้เป๋นอย่างนี้ ความจริงก็ฮักษาด้วยยาหลายปากหลายขนาน มันบ่หายอะ ศรัทธาเนาะ เออ พระนันทะเปิ้นฮู้นะ ก็เลยบอกหื้อน้องสาวอย่างนี้ไป เจ้าหญิงก็ทำต๋ามตี้ตุ๊ปี้บอกหื้อนะ ก็ปรากฏว่าเมื่อนางได้ทำอย่างนั้น ผ่านไปเป๋นเวลาบ่เมิน โรคตี้เป๋นอยู่นั้นก็หายเป๋นปกติ บ่มีอัน ผิวพรรณวรรณะก็ผ่องใส เหมือนกับบ่เกยเกิดเป๋นโรคอย่างนั้นมาก่อน ศรัทธา เป๋นตี้อัศจรรย์ใจ๋ ก็มีคนไปถามพระพุทธเจ้าว่า เออ เจ้าหญิงโรหิณีบ่ก่อนเป๋นอย่างนี้ ทำไมเดี๋ยวนี้เป๋นไปอีกอย่าง ทำไมถึง วิบากอะหยังตี้เธอถึงได้เป๋นอย่างนั้น พระพุทธองค์ก็ทรงเล่าหื้อฟัง ว่าในอดีตชาตินั้น เจ้าหญิงโรหิณีนี้ ได้เป๋นอัครมเหสีของราชาองค์นึ่ง ราชานี่จะมีพระสนมเยอะ ศรัทธา แล้วก็สนมความตี้เยอะ แล้วสนมบางคนนิสัยดี กิริยามารยาทดี สวยงาม ปรนนิบัติดีเนี่ย พระราชาก็มักจะฮักจะหุมเป๋นพิเศษ ก็มีอย่างนั้นจริงๆ สนมคนนึ่งมีนิสัยดี อ่อนน้อมถ่อมตน กิริยามารยาทงดงาม เป๋นคนซื่อตรง พระราชาก็หุมก็ชอบ มักจะไปอยู่กับนางสนมคนนั้นเป๋นประจ๋ำ พระมเหสีนะ ซึ่งเจ้าหญิงโรหิณีในภพนี้ชาตินี้นั่นเอง พอได้ทราบว่าพระสวามีแบ่งใจ๋ไปหื้อหญิงคนอื่นนักกว่าตน ก็เลยอิจฉาริษยา หาทางกลั่นแกล้งโดยประการต่างๆ จังนางเยียะอย่างใดหื้อนางได้รับความเจ็บปวดทรมาน มันงามนักกา จัดก๋านมันนะ เออ เอาหมามุ่ย ศรัทธา เออ เอาหมาเหนียงหมามุ่ยเนี่ย เอามาใส่เสื้อใส่ผ้าของนาง เอามาอุ่ยใส่ตั๋วของนาง โอ้ นางก็คัน ไปอาบน้ำ ถังน้ำก็เอาหมามุ่ยไปใส่ของเปิ้นว่ะ เออ เสื้อผ้าทุกผืน ตี้ห่มตี้นอน สะลีตี้นอน เอาใส่เปิ้นหมด ศรัทธา นางอยู่ตี้ไหนก็คันนะ ศรัทธา ปะโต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 เนาะ มันทรมานนะ คันหมามุ่ยนี่ ใส่จ๋นนางทรมานนะ สนมทรมานจากอาการคันเก๋าจ๋นแผลเวอะวะ สุดท้ายก็ติดเชื้อในกระแสเลือด แล้วก็ต๋ายในตี้สุด เมื่อนางสนมก่อนจะต๋ายก็ได้ผูกเวรไว้นะ โอ้ ทรมานฉันทำถึงขนาดนี้ ฉันบ่ได้มีความผิดอะหยัง ความริษยาของนาง ขอหื้อเวรกรรมตี้นางทำนี้ จงตอบใส่นางทุกภพทุกชาตินะ เจ้าหญิงโรหิณีนี่เกิดตั้งแต่หั้นมา เกิดมาทุกภพทุกชาติ แม้จะได้เป๋นเจื๊อกษัตริย์ แต่ว่าโรคผิวหนัง ความตี้คันนั้นเกิดกับนางทุกชาติ ชาตินี้เป๋นชาติสุดท้าย 500 ชาตินะ 499 ชาติตี้ผ่านมา ชาติสุดท้าย ชาติตี้ 500 ความจริงต้องเสวยวิบากไปจ๋นหมดสิ้นอายุขัย แต่ว่าโดยก๋านตี้ทำคุณงามความดี ปฏิปัติปัดปู๋ดูแล ตั้งสร้างหอฉัน ตั้งน้ำฉันน้ำใช้ ทำความสะอาดศาลาหอฉัน ทำความสะอาดวัดวาอาราม หื้อพระสงฆ์องค์สังฆเจ้าได้อยู่อย่างสบาย ได้ปฏิบัติสมณธรรมอย่างสบาย ก็ทำหื้อโรคตี้นางเป๋นนั้นได้หอมได้หายในตี้สุดนี่ ศรัทธา บ่ใจ้เกิดจากก๋านจ้วยของคนอื่นนะ บ่ใจ้เกิดจากตี้ปี้ชายซึ่งเป๋นพระอรหันต์จะจ้วยนางได้ หรือว่าแม้กระทั่งพระพุทธเจ้าจะจ้วยนางได้นะ บ่มีใผจ้วยนางได้ แต่นางได้จ้วยตั๋วของตั๋วเอง ได้ทำบุญ ได้ทำกรรมดีเพื่อจะลบล้างกรรมตี้บ่ดีของนาง กรรมดีตี้ทำกับพระทักขิเณยยะบุคคล ผู้เป๋นอรหันต์ตังหลาย มีพระสัมมาสัมพุทธเจ้าเป๋นต้น ทำหื้อนางได้ป๊นจากวิบาก ก๋านทรมานจากก๋านตี้ไปทำหื้อเปิ้นได้เดือดร้อนนะ ศรัทธา บุญกุศลเป๋นทรัพย์ เป๋นอริยทรัพย์นะ ทรัพย์ภายนอกทั้งปวง โจรปล้นได้ ไฟไหม้ได้ น้ำพัดพาไปได้ แต่ทรัพย์อย่างนึ่ง บ่มีโจรใดปล้นได้ บ่มีไฟใดเผาได้ บ่มีน้ำใดปั๊ดไปได้ ทรัพย์นั้นก็คือบุญ คือกุศลตี้เฮาทำไว้ ศรัทธา ทรัพย์ภายนอกตังหลายต้องเฝ้า ต้องหวงแหน ต้องกั๋วหาย แต่บุญยิ่งหื้อยิ่งเพิ่ม บ่ต้องมาหวงไว้นะ ยิ่งใจ๊ยิ่งงอกงาม เมื่อกาลเวลาเปลี่ยน ร่างก๋ายแตกสลาย บุญก็ยังติดต๋ามเหมือนเงาตี้ไม่บ่ละตั๋วคนผู้มีผญาปัญญา จึงบ่ควรประมาทในบุญ เพราะฮู้ว่านี่คือทรัพย์แท้ ตี้จะติดต๋ามดูแลหื้อผลไปทุกภพทุกชาติ ทรัพย์สมบัติเงินคำ ทรัพย์ภายนอกนั้นติดต๋ามตั๋วเฮาไป ติดต๋ามตั๋วเฮาไปแค่ในโลกนี้เท่านั้น ศรัทธาญาติโยม ส่งเถิงโรงพยาบาล ทรัพย์ตี้มี ส่งเถิงโรงพยาบาล ส่วนลูกๆ หลานๆ สามีภรรยาส่งเฮาได้เถิงป่าจ๊า นอกนั้นต้องไปเองแล้ว ศรัทธาเหย นี่เนาะ สิ่งตี้จะติดต๋ามเฮาไป ตี้จะหาบหามเฮาไป ตี้จะนำเฮาไปสู่สัมปรายภพ ภพภูมิตี้ดีในเบื้องหน้านั้น ก็คือบุญ คือกุศลตี้เฮาสร้างสมอบรมไว้นั่นเอง เอาละ ศรัทธา วันนี้ได้นำสาระธรรมมาอู้มาจ๋ามาสนทนากับคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตั้งแต่เรื่องของก๋านเตรียมตั๋ว ในเตรียมความพร้อมในเรื่องสุขภาพ เข้าสู่วัยชราแล้วต้องเตรียมอะหยังพ่องเนาะ อาหาร อากาศ อารมณ์ สังคมตี้ดีจะทำหื้อเฮามีสุขภาพจิตตี้ดี สุขภาพจิตตี้ดีมีอยู่ตี้ไหนนะ ก็จะทำหื้อเฮาสุขใจ๋สบายใจ๋ตี้หั้นนะ เฮาจะมีความสุขได้ก็ด้วยก๋านทำบุญทำกุศล สั่งสมก๋องบุญก๋องกุศลหื้อเยอะ จะได้มั่นใจ๋ จะได้สบายใจ๋ เตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนจะเดินทาง อันนี้คือคนบ่ประมาทเนาะ เอาละ ศรัทธา ช่วงนี้เวลานี้ก็ขออนุญาตแจ้งประชาสัมพันธ์ข่าวสารงานบุญของหลวงปู่อีกสักเล็กน้อยนะ ศรัทธา มีศรัทธาอี่ป้ออี่แม่เปิ้นได้ฮ่วมบุญฮอมบุญมาเนาะ ฮอมบุญงานศพของหลวงปู่เนาะ พ่องก็ฮอมเป๋นโฮงตานมา พ่องก็ฮอมเป๋นหลัวมา อาตมาทำโฮงตานก๋วยเตี๋ยวเนี่ย ในงานประชุมเพลิงหลวงปู่บุญมา พระครูมงคลบุญญาคม หรือว่าครูบาบุญมา สุภัทโท อายุ 93 ปี๋ พรรษา 73 นะ มีญาติโยมฮ่วมบุญฮอมบุญมาดังนี้นะ แม่บัวเรียว ชัยอุด ได้ฮอมปัจจัยร่วมบุญก๋วยเตี๋ยวมา 100 บาท แม่ถนอม นามวงศ์ ฮ่วมบุญก๋วยเตี๋ยวมา 100 บาท แม่บัวลอย ปงเทพ ฮ่วมบุญก๋วยเตี๋ยวมา 100 บาท แม่บัว ขีทะโป ฮ่วมบุญก๋วยเตี๋ยวมา 100 บาท แม่แก้ว กาดสิงแก้ว บ้านกาดโป่ง ฮ่วมบุญมา 100 บาท นายภัคพล นางสมหวัง นางสสิประภา กำลังว่อง ร่วมบุญก๋วยเตี๋ยวมา 200 บาท ร่วมบุญสถานีวิทยุแหม 200 บาท แม่รำไพ ร่วมบุญก๋วยเตี๋ยวมา 300 บาท ครอบครัวแม่ทองเครือ ชัยคันธา ร่วมบุญส้มตำมา 100 ร่วมบุญก๋วยเตี๋ยวมา 100 ร่วมบุญผ้าไตรมาแหม 200 เนี่ย พร้อมครอบครัวเปิ้นเนาะ แม่ทองเครือ ชัยคันธา วาสนา อุปป้อ สุรชาติ วาสนา อุปป้อ นะ แล้วก็ลูกหลานของอี่แม่อีกหลายคนเนาะ คุณโยมอะหยังก็ กิรตา พรกุลน่ะ เออ แหมนะ อีกหลายคน แม่น้อย อินยาศรี ร่วมบุญก๋วยเตี๋ยว 10 กิโล แล้วก็ลูกชิ้นแหม 2 โล อี่แม่จะเอาไปฮอมปู๊นเลย แล้วก็โยมรสสุคน โยมแอด น้องแอดนะ สลาเมียน ร่วมบุญมาแหม 500 บาท แม่ตุมมา แสนอินคำ ฮอมบุญหลัว 50 บาท ส้มตำ 50 บาท ก๋วยเตี๋ยว 100 บาท แม่อุไรวรรณ อภิธัญญากร ฮอมบุญหลัวมา 100 สมจิต อินทวิจิตร ฮอมบุญหลัว ฮอมบุญฟืนมา 100 แม่แก้ว ธนาบุตร ฮอมบุญก๋วยเตี๋ยวมา 200 แม่มาลัย ลินเชื้อ ป่าไคร้ไต่ ก๋วยเตี๋ยว 100 ผ้าไตร 100 นะ แม่มาลัยนี่เปิ้นฮอมหลายรายก๋านเนาะ ก๋วยเตี๋ยว 100 ฮอมสัง 100 นี่งานของ แล้วก็ฮอมหลัว 100 นะ ผ้าไตร 100 ฮอมก๋วยเตี๋ยวตี้วัดอัน วัดทุ่งหกนะ วัดทุ่งหก 100 ฮอมสังตี้วัดทุ่งหก 100 งานหลวงปู่เปิ้นฮอมก๋วยเตี๋ยว 100 หลัว 100 แล้วก็ผ้าไตร 100 นะ แม่มาลัย ลินเชื้อ บ้านป่าไคร้ไต่นะ แม่บัวลอย ชัยสวรรค์นะ ฮอมก๋วยเตี๋ยวมา 100 ส้มตำ 100 แม่ย่า แม่แก้ว ธนาบุตร แม่อุไรวรรณ อภิธัญญากร แม่เรียบ อภิธัญญากร ส้มตำ 100 แม่เรียบ วังสมบัติ ส้มตำ 100 แม่ย่าเล็ก ปาวลี อินสุวรรณ ก๋วยเตี๋ยว 500 อันนี้ก็เป๋นจื้อเสียงเรียงนามของศรัทธาญาติโยมนะ ตี้ร่วมบุญร่วมกุศลตวย ในงานตี้อาตมาภาพเป๋นสะพานบุญเนาะ งานหลวงปู่บุญมา ครูบาบุญมา หลวงปู่มีอายุได้ 93 ศรัทธา สปอตตี้อาตมาเอาลงไปนั่นแหละเนาะ ศรัทธาอี่ป้ออี่แม่ก็ได้ฟังทุกๆ วันนะ วันนี้เอาหื้อศรัทธาฟังแหมรอบนึ่งกั๋นแล้วกั๋นเนาะ อยู่ในสปอตนี่ละ บ่ต้องอู้ก็ได้ อยู่ในสปอตนี่ละ คณะสงฆ์ตำบลบ่อแฮ้ว เขต 2 พร้อมด้วยคณะศรัทธาวัดกู่หมอน บ้านสันกลาง และศิษยานุศิษย์ ประกอบพิธีบำเพ็ญกุศล และประชุมเพลิงศพ พระครูมงคลบุญญาคม หรือหลวงปู่ครูบาบุญมา สุภัทโท ผู้ก่อตั้งวัดกู่หมอน ณ เมรุชั่วคราววัดกู่หมอน บ้านสันกลาง หมู่ตี้ 2 ตำบลบ่อแฮ้ว อำเภอเมืองลำปาง จังหวัดลำปาง เริ่มประกอบพิธีตั้งแต่วันตี้ 3 ถึงวันตี้ 7 กุมภาพันธ์ 2569 จึงขอเจิญร่วมพิธีบำเพ็ญกุศล และประชุมเพลิงศพพระครูมงคลบุญญาคม หรือหลวงปู่ครูบาบุญมา สุภัทโท อายุ 93 ปี พรรษา 73 อดีตเจ้าอาวาสวัดสามัคคี อำเภอแจ้ห่ม จังหวัดลำปาง และอดีตหัวหน้าตี้พักสงฆ์บ้านสันกลาง ตำบลบ่อแฮ้ว เขต 2 อำเภอเมืองลำปาง ณ เมรุชั่วคราววัดกู่หมอน ในวันเสาร์ตี้ 7 กุมภาพันธ์ 2569 จึงขอเรียนเจิญพุทธศาสนิกชนทุกท่าน ร่วมพิธีบำเพ็ญกุศล และร่วมทำบุญในงานประชุมเพลิงศพพระครูมงคลบุญญาคม โดยพร้อมเพรียงกั๋น และสำหรับผู้มีจิตศรัทธาที่มีความประสงค์จะเป็นเจ้าภาพถวายปัจจัย เครื่องไทยธรรมพระสงฆ์ ผ้าไตรบังสุกุล หนังสืออนุสรณ์ ปราสาทนกหัสดีลิงค์ หรือเจ้าภาพโรงทาน น้ำดื่ม หรือทำบุญกั๋นได้ต๋ามก๋ำลังศรัทธา สามารถร่วมทำบุญได้ตี้ ธนาคารออมสิน จื้อบัญชี วัดกู่หมอนสันกลางบุญมาราม เลขตี้บัญชี 020 405 131 184 น่า ศรัทธาญาติโยม ต๋ามนี้เลยนะ ต๋ามนี้เลยเนาะ ศรัทธาใผอยากจะร่วมบุญร่วมกุศล ในงานประชุมเพลิงศพหลวงปู่เนาะ ตี้วัดกู่หมอนนะ ในวันตี้ 7 เนาะ แต่ว่าเปิ้นเอาศพลงวันตี้ 3 นะ ศรัทธา เอาศพลง เอาศพขึ้นปราสาทนกหัสดีลิงค์ วันตี้ 3 อาตมาก็ว่าถ้าบ่ติดอะหยังจะไปร่วมในกิจกรรมครั้งนี้เนาะ กับศิษยานุศิษย์ของหลวงปู่ตวย แล้วก็วันตี้ 3 4 5 6 นะ เปิ้นก็จะมีก๋านสวดเทศน์และสวดพระธรรมทุกคืน วันตี้ 7 นั้นก็จะเป๋นวันประชุมเพลิง หลวงปู่เป๋นพระสงฆ์ตี้มีศีลาจารวัตรตี้งดงาม ศรัทธา มีลูกศิษย์ลูกหา เปิ้นมีวิทยาคม มีคาถาอาคมตี้มีคนเคารพนับถือ เป๋นตนเมตต๋า เปิ้นได้ร่วมกิจกรรมนะ ได้ร่วม ถือว่ากับหลวงปู่ศรีอ่องของเฮานี้นะ หลวงปู่ หลวงป้อศรีอ่อง พระครูสิริธรรมวิพัฒน์นี่ก็สนิทสนมกับหลวงปู่บุญมาตวย เกยมาตี้นี่บ่อยครั้งนะ สมัยเมื่อหลวงป้อศรีอ่องยังมีชีวิตอยู่ วันนี้นะ หลวงป้อเปิ้นได้จากเฮาไปเมินแล้วเนาะ เปิ้นตั้งศพบำเพ็ญกุศลไว้ตี้วัดกู่หมอน ต๋อนนี้ศิษยานุศิษย์ก็หันกวนว่าจะได้ทำก๋านประชุมเพลิงสรีระสังขารหลวงปู่ต๋ามเจตนารมณ์ของเปิ้นตี้ได้บอกลูกศิษย์ลูกหาไว้ เอาละศรัทธา ต๋อนนี้ก็จะปันเวลาหื้ออี่ป้ออี่แม่ได้โทรมาอีกเล็กน้อยสักสี่ห้าสายก็แล้วกั๋นเนาะ 16 นาฬิกา 48 นาทีแล้ว ใผสะดวกตี้จะโทรมา โทรมาอู้มาจ๋าแจ้งผลก๋านฮับฟัง โทรมาได้เลยเน่อ แม่สวิงมหามิตรนะ พยายามโทรมา แต่ว่าโทรไลน์อาตมาบ่ได้ฮับเน่อ ถ้าเป๋นโทรศัพท์นี่ฮับได้อยู่ ตี้บ่ฮับก็เพราะว่าถ้าโทรไลน์มานี่ปัญหาก็คือ ถ้าคนโทรศัพท์เข้ามามันจะหายไป ศรัทธาญาติโยมเนาะ มันจะหายไป ฉะนั้นก็ขอศรัทธาญาติโยมตี้จะโทรมา โทรมาตัง 7 โมงเจ๊า แต่วันนี้ฟังท่านเสียงดัง ดังๆ หยุดๆ เจ้า เสียงดังๆ หยุดๆ เป๋นอย่างใดเนาะ เออ แปลกดี แปลกดี อันนี้อาจจะเป๋นตี้ ตังลำปางก็ดัง ดังดีนะ แต่ว่ามันไปตังปู๊นบ่ ตี้จะโทรมา โทรมาตัง เออ อันนี้ก็ตัง ของคุณโยมแจ้งมาเนาะ ว่าตัง 7 โมงเจ๊า แต่วันนี้ เอ้า ศรัทธา ว่ากั๋นไปเนาะ ขอบคุณกับศรัทธาสาธุชนทุกคนทุกท่านตี้ติดต๋ามตังไลฟ์สดนี่จัดหนักเหมือนกั๋นนี่ เออ จัดหนักเหมือนกั๋น ติดต๋ามตังไลฟ์สดเนาะ ส่วนใหญ่อาตมาบ่ค่อยได้ตั๊กตังไลฟ์สด เออ เพราะว่าบ่ได้ผ่ออันต๋ามลำดับเนาะ โอ้ หนักเหมือนกั๋น คนติดต๋ามตังไลฟ์สด ขอบคุณเนาะ ทุกคนทุกท่าน แม่ศรีธร เปรมจิตนะ ชุติการ รอดพยัญ ยายอย่างนี้ โอ้ ภาษาอังกฤษนี่อ่านบ่ออก พระอาจารย์เจ้า เออ เจ้า มีคุณย่าจันทร์สม อินทองนะ อินทอง เซ็นทองหลางก่ะ ร่วมบุญมาแหม 50 อ๋อ อันนี้อ่านแล้วตะกี้แล้ว อีกละ อ้าว เนาะ เออ บัดแลง บ่า เวลานี้บ่ค่อยมีคนโทรเฮ้ย เนาะ เปิดโอกาสแล้วมันโทรมาแหละ เออ มันโทรมาจะพักผ่อนแล้ว เอา รออีกสัก2-3 นาที เจริญพร เจ้า ปฏิบัติใจนมัสการเจ้า ไอ้เนี่ย เสียงมันโซ่โซ่ซ่าซ่านะเจ้า แหละ วันไหนก็ บ่าเดี่ยวเนี่ยเจ้า เดี๋ยวนี้กะ เจ้า มันติด มันก็ติด เดี๋ยวก็ติด แล้วเดี๋ยวก็ดับนี่นะ เดี๋ยวก็ดับ โซ่โซ่ซ่าซ่า เออ มันเป๋นอย่างใด ฮะ ก็นั่นน่ะกะ ก็เลยโทรมาแจ้งพระอาจารย์เนี่ยเจ้า อ๋อ เนี่ย เดี๋ยวก็ดังโซ่ๆ อยู่นะ เออ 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 เจ้า เดี๋ยวก็โซ่ๆ อยู่ เออ เจ้า ไลน์หลุเนาะ ไลน์หลุ นั่นน่ะกะ เจ้า เจ้า ไลน์บ่ดี น่ะ เขาตักไลน์มาน่ะกะ ไลน์เลยหลุอ่ะ เออ ไลน์บ่ดีกะ เจ้า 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 สาธุ สาธุเจ้า สาธุเจ้า โซ่ๆ ซ่าๆ แหละ อ่ะ ฟังกั๋นต่อว่าเป๋นอย่างใด แม่ถนอม นามวงศ์ แม่ถนอม นามวงศ์ นามวงศ์ว่าได้แม่ กราบนมัสการเจ้าค่ะท่าน ว่า ท่านเจ้าคะ มีคนมาเพิ่มเติมจากพวกแม่นะคะ จ้า บ่เร็วแม่บอกกี้ แล้วมีแม่วันเพ็ญ พรหมสาร 100 บาทก๋วยเตี๋ยวนะเจ้าค่ะ แม่วันเพ็ญ พรหมสาร จ้า ค่ะ แล้วก็แม่หลงคงใจดีเจ้าค่ะ สองคน จ้า ค่ะ ไม่ได้โทรหาท่านสักทีเจ้าค่ะ จ้า แม่ก็ติดตามกับถวายกำลังใจนะเจ้าค่ะ สาธุแม่ แข็งแรงสบายดี ไม่อยู่ได้พักเนาะ ท่านทำงานหนักมากเลย สาธุค่ะแม่ เจ้าค่ะท่าน สาธุ กราบนมัสการรบกวนท่านเท่านี้นะเจ้าค่ะ จ้า ขอบพระคุณเจ้าค่ะ สาธุ อ้าว เจริญพรแม่ศรีวรรณ ธรรมวงศา เจ้า อาจารย์เป๋นลูกน้านหลวงแบบ ใจ้ ใจ้ เนี่ย แม่จะไปละ อ๋อ ดีก่ะ ปะกั๋นปุ้นเนาะ ใก้กั๋นนั่นเก่าเจ้า ฮะ ลุงไอ้แม่ไป ลุงฮกมามันเจียม อ๋อ เหรอ อ๋อ บ่ไก๋แหละ บ่ไก๋ ดีก่ะ ปะกั๋นปุ้นเนาะ หน้าวัดมาบ้านแม่ ฮะ รอโรงเรียนก๋ายหน้าวัดน่ะมาบ้านแม่ อ๋อ แหละ เออ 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 เป๋นว่าบ่ไก๋กั๋นละ เออ เจ้า เรียก จ้า มาถึงกวยเลย อ๋อ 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 เจ้า เจ้า เออ สาธุเน่อ เป๋นวัดติดกั๋นตังเพศเนาะ เออ บุญรักษาเน่อ ปะกั๋นปุ้นโยมแม่ เจริญพร อาจารย์ แม่บุญนาคเจ้า มาเจ้า อ๋อ เจ้า เสียงดีก่อ ชัดเจนดีก่อ มันชั่วๆ ดับๆ หายๆ เนาะ เออ เป๋นหยังมันหึ เออ เป๋นตี้เครื่องส่ง เอาน้ำไว้ตี้ เจ้า 40 แพ็ค แล้วก็จะว่าจะเอาไปวัดบรรพตเนี่ย 40 จะหื้อไอ้หมื่นนะ เจ้า ตามไปได้ก่อเจ้า ได้ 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 ตางไปปุ้นเนาะ มันติดเหรอ มันติดนี่แหละ มันติดตี้ เอาไปวันมีงานมันจะเข้าบ่ได้น่ะ วันเสาร์ วันติด วันติดตี้ 3 วันตี้ 1 เนาะ เจ้า ไปวันเสาร์นี้ก่อ วันเสาร์ 31 นี่ วันเสาร์ เพราะว่าวันติดนี่เบิ่มจะต้องไปตวยเฮาปุ้นน่ะ ไปบ้านทุ่งหกปุ้นน่ะ น่ะ วันเสาร์ อะไรเจ้า ไปสักกี่โมงจ๊ะ ฮะ ไป สักกี่โมง เออ เดี๋ยวจะโทรหาเนาะ จะโทรหาแม่เนาะ ไปกี่โมงเดี๋ยวก็อู้กั๋นเนาะ อัน บัดนี้จะเอาอันเนี่ยก็ น้ำไปวัดบรรพตเนี่ย 40 เนาะ เจ้า เราจะเอาหอมเหล็กกับกระเบื้องเนี่ย 500 เจ้า ได้อย่า เจ้า เหล็กกระเบื้อง 500 สมมุติเปิ้นเอาน้ำไปเนี่ย พระอาจารย์จะไปตวยกับเจ้า ถ้าเฮาว่างเฮาจะไป แต่เฮาเนี่ยก๋าน ถ้าเฮาบ่ว่างหื้อเบิ่มไปกับอี่แม่ปะก่ะ เจ้า ไปตานเปิ้นเนาะ ใครอันเนี่ยก็ใครทำบุญวัดปุ้นตวยอี่แม่ เจ้า ได้ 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 จะหื้อเบิ่มไปส่ง 40 แพ็ค เออ จะหื้อ เออ หื้อเบิ่มไปส่งเนาะ เจ้า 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 สาธุนะแม่นะ เจ้า สาธุเจ้า สาธุค่ะ สาธุค่ะ ศรัทธาญาติโยม มาโทรศัพท์ โยมแม่ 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 โยมแม่บุญนาคนะ ตะกี้โยมแม่บุญนาคนะ ต้องบันทึกไว้ก่อน เพราะบ่ได้บันทึกตั้งแต่โยมแม่บุญนาคนี่ โยมแม่บุญนาค เพิ่มชื่อ โยมแม่บุญนาคใหม่ สาธุ เอาละศรัทธา น้องนัทว่าอย่างใด เสียงมันเป๋นอย่างอั้นหรือไม่ เสียงเปิ้นว่ามันกุ๊กกุ๊กกักกักนะ มันจะเป๋นตี้ของอาจ๋ารย์เพ่ก่อ น้องนัทส่งวิดีโอมา ฟังเสียงดูก่อน เสียงไมค์ตุ๊ป้อ เสียงมีอื้อๆ เหมือนเสียงช็อต โอ้ เสียงไมค์กะ เสียงไมค์กะ เออ เป๋นอะหยังมัน ฮะ เออ ต้องมาปอตี้มิกแล้วเนาะ น้องนัทเนาะ จะเกิดขึ้นจากอะไรก็ไม่ทราบนะ ตอนนี้เสียงไมค์มันอื้อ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  เสียงบ่ชัด มันใจ้มาเมินแล้วกะ หรือมันหลุแล้วกะ อาจจะมันหลุแล้วก็ได้เนาะ ก็ต้องเปลี่ยนนะ ต้องมาเช็คผ่อก่อน ผ่อ ว่ายัง มาปอตี้มิกแล้วเนาะ น้องนัทเนาะ เอ๊ะ เออ เสียงโซโซจริงๆ จะเกิดขึ้นจากอะไรก็ไม่ทราบนะ ตอนนี้ อ่ะ ชัดได้ยัง เกี่ยวกับไมค์ล่ะ โอเค เจริญพร เจ้า ชัดเจนแล้วเจ้า ชัดแล้วแหละ เจ้า เจ้า ชัดเจนละ โอ้ ไมค์ได้แล้วน่ะ ฮะ เนี่ย ชัดเจนจัดดีอะเนี่ยเจ้า โอ้ น่ะ น่ะ ไมค์มันได้ความ เสียงไมค์มันอื้อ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  เสียงบ่ชัด มันใจ้มาเมินแล้วกะ ฮะ มันหลุแล้วกะ ศรัทธาญาติโยม แล้วก็ได้เนาะ ก็ต้องเปลี่ยนนะ เรามาเช็คผ่อก่อน ผ่อ น่ะ นี่เป๋นปัญหาตางเทคนิคเนาะ ขอบคุณนะ จ้วยกั๋นผ่อเนาะ ตอนนี้ชัดแล้วครับ มาเป๋นช่วงๆ ครับ เสียงโซโซจริง ๆ น่ะ ก็คงจะเป๋นเรื่องของ เรื่องของ เสียงไมค์มันอื้อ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  เสียงบ่ชัด เอาละเนาะ เอ้า เวลาจะหมดละศรัทธา หมดเวลา เวลาหมด หมดเวลา ขอนำรายการจากลาไปก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง